ทยาลัยสงฆ์นครลำปาง วิทยุเพื่อก๋านศึกษา ออกอากาศ ณ วัดบุญญาวาสวิหาร พระอารามหลวงนะครับ อำเภอเมือง จังหวัดลำปางในวันนี้ พร้อมกับสถานีวิทยุตี้ได้เกาะต่อลิงก์ อู้จ๋าพรรณนาปบปะในกาละยามนี้ ครั้งนี้ แลงนี้ 1 ชั่วโมงนับต๋อนนี้เป๋นต้นไป เฮาจะได้ปบปะกั๋นกับอาตมาภาพ พระดนุพล มุนิวังโส วัดห้วยแหน ต๋ำบลแม่สุก อำเภอแจ้ห่ม จังหวัดลำปาง ณ โอกาสนี้ เจริญพรเป๋นอย่างยิ่งเน่อ ปี้ป้าน้าอาศรัทธาตังหลาย ตึงญิงตึงจายคนฟังกู้ผู้นะ วัน เฮาก็ไปเปิดคอนป๋ายปู้นเนาะ เฮาจะได้อู้กั๋นนะ แต่ยามนั้นเฮาได้เฮกเก๊าเล่าไว้ ก๋านกิ๋นข้าวก็ต้องใส่เซลตี้นะ สดไปเถิงเรื่องใผ พระเจ้าปเสนทิโกศลบ่ลอ พระเจ้าปเสนทิโกศลนี่ ในธรรมกำยังจะว่าพระเจ้าปเสนทิโกศโลราชา เนี่ยก็คือองค์เดียวกั๋น ศรัทธาบรรดาป้อแม่ปี้น้อง คนละคนกับพระเจ้าพิมพิสารนะ ปเสนทิโกเนี่ยกับพระเจ้าพิมพิสารเนี่ยคนละคนกั๋นนะ อยู่คนละเมืองกั๋น เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ถ้าคนใดใค่ฮู้ นั่งแล้วเนี่ยนะ เฮาก็จะเป๋นคนอู้ เฮาจะเป๋นคนจ๋า เฮาจะเป๋นคนพรรณนาหื้อฟังแน่ เปิ้นจะเป๋นคนหนิมเตียมมาตี้ เปิ้นจะเป๋นคนหนิมพิมพ์แน่ เหมือนกับพระเจ้าพิมพิสารก่อ แหม ผมก็ถามมาแล้ว แต่ความจริงแล้ว พระเจ้าประเสนทิโกศลนี่ เฮามาฟังแล้ว เปิ้นก็เป๋นคน โอ้ หุมม่วน หุมงัน คนนึ่งเหมือนกั๋น กิ๋นดีอยู่ดี ก็เป๋นกษัตริย์พญาเนาะ นะ ศรัทธาบรรดาป้อแม่ปี้น้อง คนนึ่งเหมือนกั๋น นี่ เป๋นพญาคนนึ่ง นะ ตี้มีความสุขก๋ายสุขใจ๋ นะ ก็มีสะปะกำลังในชีวิตของเปิ้นนะ นะ ศรัทธาบรรดาป้อแม่ปี้น้อง เพราะฉะนั้นวันนี้ตี้จะได้เอามาเล่า เอามาอู้ เอามาจ๋า มาพรรณนาหื้อฟังนี่ ก็เริ่มต้นตั้งแต่ตี้ว่า ติ๊ดตะแล้วเนาะ อันนี้เฮาได้อู้กั๋นนะ แต่เมินตี้เฮาก็ไปฟังเหตุก๋ารณ์นี่กั๋นในงาน ในงานปิดตะพีเนาะ ตี้อาตมาภาพตั๋วกระผม ดานุพล มุนิวังโส ไปเตสน์ตวยสนงกาเหลีย เสน่ห์กาหลงนะ ตี้วัดบรรพตสถิตนะ ต๋อนนั้นก็เรื่องของพระเจ้าพิมพิสารนี่หลับเมื่อคืนโลนะ ตี้เปรตมาฮ้องนะ ตุสะนะโสนะ โอ้ เนี่ย ศรัทธาตังหลาย องค์เดียวกั๋น นี่ เป๋นองค์เดียวกั๋นนะ กับพระเจ้าประเสนทิ องค์เนี่ย ประเสนทิโกศลกับองค์เนี่ย องค์เดียวกั๋นเนี่ย นี่ไปได้ยินเสียงเปรตฮ้องนะ แหมหลายอย่างอยู่แล้วตี้แกมาถามพุทธเจ้า ได้ฮับบทนบัตร ฮับถามพระพุทธเจ้านี่ ศรัทธาบรรดาป้อแม่ปี้น้อง มีหังเปิ้นตี้มาตี้ไปโด เนี่ย ศรัทธาตังหลาย บ่ใจ้ว่า มีกั๋นต้องอั้น อิ่มใจ๋นะ ศรัทธาบรรดาป้อแม่ปี้น้อง เพราะฉะนั้น นะ ตี้มาและตี้ไปของประวัติของเจ้าประเสนทิโกศลเนี่ย มันมีตี้มาของเปิ้นโด ศรัทธาตังหลาย เป๋นอย่างใด ศรัทธาบรรดาป้อแม่ปี้น้อง เดิมทีนี่นะ มันเป๋นเรื่องนี่จะเกี่ยวเนื่อง เดี๋ยวปุ้น นะ เหตุก๋ารณ์ตี้เปิ้นได้ไปจ้วยพระพุทธเจ้าปลดไปคดีความหลายอย่างอยู่นะ ศรัทธาตังหลาย ตี้เหตุก๋ารณ์เกิดขึ้นนี่ กับพระเจ้าพิมพิสารนี่โล เป๋นคนไปจ้วยพระพุทธเจ้าเฮา มาในครั้งตี้ว่า หมู่ เนี่ยก็ นิครนนะ นี่หมู่นักบวชนะครับ นิครนนาฏบุตร ได้ไปบอกพุทธเจ้า ได้จะใส่ร้ายพุทธเจ้าต๋อนนั้นว่า เป๋นคนฆ่า เนี่ย เป๋นคนฆ่านางสุนทรี ครั้งนั้นกับพระเจ้าพิมพิสารเฮาเนี่ยโล ตี้เป๋นคนไปไขคดี ไปสืบหื้อ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง จ๋นคดีลุล่วง เปิ้นยืนยันพระพุทธเจ้าว่าเป๋นผู้บริสุทธิ์ ในครั้งนั้นกับเปิ้นเนี่ยโล นะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เพราะฉะนั้นวันนี้เฮาก็จะได้เล่าเถิงประวัติของกษัตริย์องค์เนี่ย นี่ ศรัทธาตังหลาย ความจริงประวัติของเปิ้นนี่ม่วนนะ ศรัทธาบรรดาป้อแม่ปี้น้อง เปรียบเสมือนอย่างเปิ้นก็เปรียบเสมือนดังปุถุชนคนเฮาธรรมดาเนี่ย ศรัทธาตังหลาย เฮามาฟังความเป๋นมา ความเป๋นไป ในสมัยยุคพุทธกาล ศรัทธาตังหลาย นะ ตี้เฮาจะได้อู้กั๋นวันนี้นะ ในรายก๋านของเฮาตี้ได้ออกลิงก์ไปนี่ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เฮาก็ได้อู้จ๋าไปเถิงต๋อนไหน ศรัทธาบรรดาป้อแม่ปี้น้อง เดี๋ยวขออนุญาตนะครับเน้อ ติดต่อไปตางสถานีวิทยุนะครับ ได้เล่าไปเถิงนะครับ ต๋อนเปิ้นได้อู้เถิงประวัติของเปิ้น พระเจ้าปเสนทิโกศลเนี่ย เดิมจื้อว่านะครับ ป้อเปิ้น เปิ้นเป๋นลูกของพระเจ้ามหาโกศลแหมกำนึ่งนะครับ จื้อป้อของเปิ้นจื้อมหาโกศลนะครับ เฮียนแหนมหาลัยตักกศิลาปู้น สมัยนั้นเปิ้นมีเปื้อนตวยกั๋นนะ ศรัทธาตังหลาย ตี้เปิ้นเฮียนตวยกั๋นสามคนนี่ ก็คือใผ พระเจ้าปเสนทิโกศลนี่คนนึ่งเนาะ เป๋นเปื้อน เป๋นอันนี้เนาะ แหมคนนึ่งคือใผ คือมหาลิ นี่ศรัทธาตังหลาย เจ้าชายมหาลิ และแหมคนนึ่งคือใผ เจ้าชายพันธุระ นี่เดี๋ยววันนึ่งเรื่องนี้เฮาลองจ๋ำจื้อไว้นะ ศรัทธาตังหลาย พันธุระเนี่ยจะไปเกี่ยวกับเรื่องของพันธุระอามาตย์แหมกำนึ่ง เรื่องนี้นะ ตี้เฮาได้เฮียน ตี้เฮาได้ปบปะกั๋นในพุทธกาล ในเดิมทีตี้เปิ้นได้เล่ากั๋นมาไว้เนี่ย ศรัทธาตังหลาย นะ มีน้องสาวจื้อเวเทหิ อันนี้ยกหื้อแต่งงานกับใผ ศรัทธาบรรดาป้อแม่ปี้น้อง ยกหื้อแต่งงานกับพระเจ้าพิมพิสารหั้นลอ นี่เปิ้นเป๋นแม่ เปิ้นเป๋นป้อดองแม่ดอง เปิ้นเป๋นเมืองเกวดองกั๋นนะ ระหว่างพระเจ้าปเสนทิโกศลกับพระเจ้าพิมพิสารนี่ เปิ้นเป๋นเมืองดองกั๋น เมืองประสานมิตรกั๋นนะ ศรัทธาตังหลาย ถ้าจะฮบกั๋นก็ฮบแต๊ เพราะว่าหยัง เพราะว่าเปิ้นมีอันน้องใป๊ น้องเปิ้นไปส่งไปเป๋นมเหสีโลนะ ของพระเจ้าพิมพิสารปู้น นี่ศรัทธาบรรดาป้อแม่ปี้น้อง แล้วก็พระเจ้าปเสนทิโกศลเนี่ย เปิ้นก็มี อัครชายา มีมเหสีแหมจัดนักอยู่นะ แต่ตี้เปิ้นฮักตี้สุดเนี่ย คนตี้ว่ากล่าวหยังตักเตือนหยังใดเนี่ย มีอยู่สองนางเต้าอั้นน่ะ จื้อวาสภขัตติยา นี่เฮาจ๋ำจื้อไว้นะ แหมคนนึ่งจื้อว่าพระนางมาริกา สองคนเนี่ยตี้เป๋นตั๋วเด่นตี้สุด ตี้เปิ้นฮัก โอ้ บอกกล่าวตักเตือนหยังใดหมด นี่มีสองนางเนี่ย ศรัทธาตังหลาย อันนี้เป๋นคล้ายๆ ว่าเป๋นมเหสีตี้คอยเป๋นตี้ปรึกษาหยังก็ได้หมดอะ อิตนา ขนาดตี้ว่าฝันร้ายอะ ศรัทธาตังหลาย กับพระนางอย่างมาริกาเนี่ย เฮาเป๋นคนมาตักมาเตือน มาบอกมากล่าวอะ ตี้ไปเจื้อกับอันตี้เรียกนะ ทุสะนาโสนะ ศรัทธาบรรดาป้อแม่ปี้น้อง ตี้เปรตมาฮ้องนั่น นี่ ศรัทธาตังหลาย กับพระนางมาริกานี่โลด เป๋นคนมาบอกมากล่าวมาข่าวว่า ตั๋ว ป้อพญาก็ยังไปถามพระพุทธเจ้านะ เออ เปิ้นก็มีข้อกังแก้ เปิ้นก็แก้ไขข้อกังหาปัญหาชีวิต ข้อกังขาปัญหาชีวิตนึกา ตั๋วยังไปถามหั้น ตั๋วมีพระพุทธเจ้าอยู่นี่ละโลด อยู่บ้านเฮาเมืองเฮานี่ละโลด ตั๋วไปถามพราหมณ์น่ะ นี่เปิ้นจะได้เล่าแหมกำนึ่ง เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ประวัติของเปิ้นนี่ก็จัดม่วนนะ ศรัทธาตังหลาย โอ้ เป๋นคนยังว่าเนาะ หุมม่วนหุมงันเนาะ พระเจ้าโอ้ย ปเสนทิโกศลนี่นะ อ้าวโธ่ ไปหากเมาแหมเฮียนบ่โลด อย่างกับแต่แรกตี้ติดแรกตี้ได้เล่าไปนะ ออกประพาสบ้าน ออกประพาสเมืองนี่กะ ความรุ่งเรืองเจริญกั๋นกุ้ง โอ้ ออกประพาสเป๋นอันนี้ สุดท้ายไปปะใส่แม่เฮียน เปิ้นอยู่บนหน้าต่างจั๊นเจ็ดปู้น มอยหน้าลงมาผ่อแกขี่จ๊าง อย่า อยู่ตึกจั๊นเจ็ดอีกเนาะ อ๋อ ก็อยู่ตรงลุ่มแม่แงน ผ่อ อ้าว งามเฮ้ย หลักฮักเมาเปิ้น หื้อไปสืบผ่อนะ ตี้ว่านะ ใจ๊ผัวเปิ้น เอาผัวเปิ้นมาฮับราชก๋านตวย นี่ ศรัทธาตังหลาย มันก็มีตี้มาตี้ไปกั๋นนะ ตี้ตุ๊เจ้าได้อู้ไปติดไปแล้วนะ ตี้ว่าผัวไปเอาข้าวนะ ตี้ปั๋นข้าวเป๋นสามส่วนนะ ปั๋นหื้อคนเตียวตางหื้อตั๋วกิ๋นหื้อส่วนนึ่ง ปั๋นหื้อสรรพสัตว์ สัตว์สิ่งหิ่งห้อย หื้อลงแม่น้ำ ติดต๋ามตวยไป อันนี้ก็เป๋นแหมส่วนนึ่งลอ เอ๊ะ ศรัทธาตังหลายเนี่ย ตี้ตุ๊เจ้าได้อู้นะ จะใส่เสี่ยวตี้ จะกิ๋นข้าว เปิ้นก็ยังฮู้จักใส่เสี่ยวตี้ เนี่ย ก็เลยเป๋นฮีตเป๋นฮอย พญานาคคำฮู้โล เลยไปเอาดอกของวิเศษสามอย่างนั้น ดอกโกมุต ดอกอุบล ดินสีอรุณนะ มามอบหื้อ ก็ย้อนหนก๋านเหตุก๋ารณ์ครั้งเนี้ยนะ ศรัทธาบรรดาป้อแม่ปี้น้อง ย้อนเหตุก๋ารณ์ครั้งเนี้ย ศรัทธาบรรดาป้อแม่ปี้น้อง สุดท้ายจะไปปั่นป่วนต๋อนใดในชีวิตของเปิ้นน่ะ จะไปหนักเอาต๋อนปู้นเน่อ โอ้ ศรัทธาบรรดาป้อแม่ปี้น้อง ต๋อนไหน ต๋อนตี้ไป ใค่ไปผูกญาติกับพุทธเจ้าปู้น แกก็ยังว่านั่นน่ะ หันพระเจ้าไปกิ๋น หันตุ๊เจ้าพระสงฆ์เจ้าไปฮับบาตร บ้านนายอานันทะเป๋นติกัสสะมหาเศรษฐี นี่ศรัทธาตังหลาย อยู่เมืองสาวัตถีปู้นโล ศรัทธาบรรดาป้อแม่ปี้น้อง ซึ่งเป๋นเมืองหลวงโล ศรัทธาตังหลาย พระเจ้า นายเศรษฐีอานันทะเป๋นติกัสสะมหาเศรษฐีนี่ ก็เลี้ยงข้าวตุ๊เจ้า แกก็เป๋นคนไปหันโล ออกประพาส โอ้ย ขี่จ๊างไปงากงีก งากงีก ก็ไปหันเสีย เอ้า หยังตุ๊เจ้า ละสองสมณะโคดม หยังมากิ๋นข้าว มาขอเป้ มาฮับบาตรเป้ติ๊กๆ ข้าก็ใค่เยียะอย่างเปิ้นพ่องกั๋นนะ ว่า โอ้ ก็ไปปรึกษาเสนาอามาตย์เนี่ย ใผนะ อามาตย์ก็หื้อกำแนะนำ แล้วขอพระองค์จงเชื่อข้าพเจ้าเถิด ให้นิมนต์พระพุทธองค์มารับบาตรที่นี่ดีกว่าพะยะค่ะ ว่า โอ้ ก็ฮับมากะ พระพุทธเจ้าก็ยังว่านะ เปิ้นจะไปตึงวันกำใด ก็เลยป๋งหื้อมหาเถระจื้อว่าอานันทะ ก็คือพระอานนท์ นำพระสงฆ์องค์เจ้าไปฮับบาตรตึงวัน ตึงวันก็ยังว่านะพะยะเนาะ โอ้ บางเตื้อบางครั้งก็งานยุ่งราชกิจวุ่นวะวุ่นวาย ลืมบ่องหลับเดิ็กบ่องลุกเลยขวายบ่องปาดโต้ ตุ๊เจ้าไปบางวันก็ได้ บางวันก็บ่ได้ ใหม่ๆ ก็ไปได้จัดดี เหมือนเขา เหมือนเขา ตุ๊เจ้ารอกั๋นเป๋นเจิบปาดโต้ เปิ้นก็สงสัยกั๋น แล้วเรามารอตรงนี้เพื่ออะไรเนี่ย นะ เวลาจะเลยเพลนอยู่แล้ว พระองค์ยังไม่ออกมาใส่บาตรเลย ว่าปาดโต้ อันก็ไปบ้านพญามหาเศรษฐีปู้นเต๊อะ ว่าปาดโต้ เลยมาวัด แกก็มากึ๊ดจะฮอดได้เนาะ บางวันก็ลุกขวาย บางวันก็ลุกเจ๊าเนาะ มีหั้นวันลุกเจ๊า จื้อเจ๊า เออ แต่เฮานัดตุ๊เจ้าไว้ใส่บาตร เออ โต้ ปาดโต้ ปาดโต้ วันนี้บ่ได้ละ ต้องไปใส่บาตร เหียไปเถิงปุ๊บ ยังว่านะ ตั๋วมาหลายวัน เออ โต้ ฮ้างไปหั้น ตุ๊เจ้าเปิ้นก็ไปฮับบาตรตี้อื่นหมด เหลือก็มหาเถระอานนท์ต๋นเดียว โอ้ ความจริงเปิ้นอายุไล่เลี่ยกั๋นนะ พระเจ้าปเสนทิโกศล พระอานนท์ พระเจ้าปเสนทิโกศล พระพุทธเจ้าของเฮานี่ นี่ ศรัทธาตังหลาย เปิ้นอายุเปิ้นไล่เลี่ยกั๋นนะ นี่ 70 ป๋าย 80 ป๋ายกู้คนละ เพราะว่าเปิ้นรุ่นเดียวกับพุทธเจ้าลูก ศรัทธาบรรดาป้อแม่ปี้น้อง เกิดมาสมัยเดียวกั๋นกับต๋อนตี้พระพุทธเจ้าออกไปแสวงหา อันสมณธรรมน่ะ เปิ้นก็เป๋นคนบอกว่า ถ้าหากตรัสฮู้หื้อมาอู้เปิ้นก่อนเลย แล้วเปิ้นก็เป๋นคนตี้จะฮับอุปัฏฐากพระธรรมพระพุทธเจ้าก่อนหมู่เลยนะ ศรัทธาบรรดาป้อแม่ปี้น้อง วันนี้ก็ปาดโต้ เขียมหันต์เสมหาเถระอานนท์ต๋นเดียวมาฮับบาตร เอ้า แปลกใจ๋ตวยไปว่าหื้อคณะสงฆ์ต่อหน้าพุทธเจ้าปู้น แกก็ว่าส่องหน้าเลยโลด อ๋อ พระสงฆ์องค์เจ้าอย่างใดนี่ฮะ เนี่ย ก็ฮับปากกั๋นแล้ว อยากจะไปฮับบาตรในหยังอย่างใดนี่ มาฮับบาตรหื้อกั๋นนี่ เนี่ย แกก็ว่าเลย พระพุทธเจ้าก็เลยว่าอย่างว่านะ ราชภัย คือสิ่งตี้ควรหลีกเลี่ยง พระพุทธเจ้าเฮานี่เป๋นคนตี้จ่างอู้จ่างจ๋า แล้วพุทธเจ้าก็เลยบ่ว่าตึงคณะสงฆ์ บ่ว่าตึงพญานะ พุทธเจ้าก็เลยบอกว่า เนี่ย ก๋านตี้พระสงฆ์จะเข้าวังกู้วันกู้วันเนี่ย มันก็อาจเป๋นก๋านเนี่ย หื้อ เพราะว่าพระสงฆ์เนี่ยกั๋วในหยัง กั๋ว เปิ้นฮ้องว่า เนี่ย หื้อยุ่งยาก เนี่ย เพราะว่ามันเกี่ยวกับกิจก๋านในบ้านในเมือง ถ้าว่าไปเกะกะไปเกิกเปิ้น ก็เนี่ยหื้อเกิดความบ่สบายเกิดขึ้น เนี่ย พระพุทธเจ้าก็เลยอู้อย่างเอี้ย แกก็เลย อันเพราะฉะนั้นก็ใค่ผูกมิตรกับพระพุทธเจ้าอะ ใค่ผูกเป๋นพยาธิกับพระพุทธเจ้า ใค่เป๋นพยาธิตวยกั๋นเนี่ย จะได้ดีเนี่ย ก็หาวิธีกะ บัวบ่หื้อจ้ำ น้ำบ่หื้อบุ น้ำบ่หื้อขุ่น จุ่งจี้ถ้าจะได้บุญ ตี้นั่นมันก็ต้องมีมูลควาย อันก็ โอ้ มันจ่างอยู่จะได้ ว่าจะนั้นก็แต่งราชทูตไปขอผูกมิตรกับสักยะวงศ์ ซึ่งเป๋นวงศ์แห่งพระพุทธเจ้า แล้วก็เปิ้นก็ต้องฮู้กั๋นอยู่แล้ว สำหรับสักยะวงศ์นี่ก็คือวงศ์แห่งพุทธเจ้า วงศ์แห่งสักยะนี่ เปิ้นจะแต่งงานกั๋นอยู่สองเมืองกั๋นเนาะ ก็คือเมืองพุทธเจ้า เมืองกบิลพัสดุ์ กับเมืองเทวะทหะ อันเนาะ เปิ้นตึงไปยุ่งกับครัวราชวงศ์อื่นลอ โอ้ ถึงจะเป๋นราชวงศ์ตี้บ่ใหญ่ แต่เปิ้นอยู่กั๋นก็อันเนาะ ศรัทธาตังหลาย แกก็จั่งว่านั่นเนาะ ฮู้อยู่ว่าราชวงศ์สักยะวงศ์นี่เปิ้นถือโล แกก็ยังส่งเสนาอามาตย์ ส่งราชทูตไปขออยู่ ในขณะเดียวกั๋นนั้น ศรัทธาบรรดาป้อแม่ปี้น้อง สักยะวงศ์ของกบิลพัสดุ์ ของพระพุทธเจ้านี่ ก็ฮับราชทูตเข้ามาไว้ แล้วก็เปิ้นก็ตึงปรึกษากั๋นโล เอ้า แซมราชวงศ์เฮาบ่เกยส่งหื้อลูกแม่ญิง บ่เกยส่งหื้อลูกป้อจายไปแต่งงานไหนนอกจากสักยะวงศ์เฮานะ กบิลพัสดุ์กับเทวทหะเต้าอั้น ถ้าว่าส่งออกไปเนี่ย ถือเป๋นว่า ถือว่าเป๋นราชวงศ์ตี้มีความถือตั๋วถือดีเป๋นอย่างอันนี้แหละ สักยะวงศ์ของพระพุทธเจ้านะ ตัดสินใจ๋เลยหื้อลูกใผ ศรัทธาบรรดาป้อแม่ปี้น้อง หื้อนางสภา หื้อนางวาสภขัตติยาโล ซึ่งเป๋นลูกข้าทาส เป๋นลูกนาฏสนมตังป๋ายนะ ศรัทธาตังหลาย เป๋นลูกนาฏสนมตังป๋าย จะหื้อไป แต่ความจริงเมืองอันของพระเจ้าปเสนทิโกศลนี่ก็สงสัยแล้ว เลยส่งราชทูตมาผ่อนะ กาว่าถ้าว่าเจ้าแห่งสักยะเนี่ยบ่ยอมกิ๋นข้าวตวยเนี่ย เพราะว่าเจ้าสายสักยะเนี่ย ถ้าว่า ใจ้เจื้อสายกั๋นแต๊ เปิ้นจ๋ำฮ่วมวงจ๋ำกิ๋นข้าว นี่ เพราะฉะนั้นหื้อไปสอดส่องผ่อ นี่ ต๋อนนั้นขณะนั้นยังว่านะ ศรัทธาตังหลาย เจ้าเจื้อสายสักยะก็ปากั๋นกิ๋นข้าว ก็เอาหัวนางอันนี้ วาสภขัตติยานี่กิ๋นตวย เนี่ย แล้วก็ทำเป๋นหื้อว่า ถ้าว่ากิ๋นได้สักกำนึ่งเนี่ยนะ ก็คือมีคนเอา หื้อเสนาอามาตย์เอาเรื่องในฎีกาเข้าไปถวาย แล้วก็หื้อพระเจ้า น่ะ พระเจ้าสักยะเนี่ย ต๋อนนั้นจื้อว่าพระเจ้ามหานามะเนี่ย ย่างกิ๋น นี่แหละ เปิ้นก็อู้กั๋นเหียลอ สุดท้ายปุ๊บ กะหมู่ราชทูตของอันพระเจ้าปเสนทิโกศลก็หันเปิ้นนั่งกิ๋นตวยกั๋นลอ กิ๋นได้สักบึดนึ่ง กะ โอ้ ย่าง เพราะว่าราชทูตเปิ้น เพราะมีเสนาอามาตย์เอาฎีกาเข้าถวาย ก็เลยพระเจ้ามหานามะก็เลยย่างกิ๋นข้าว นี่ ศรัทธาตังหลาย ก็เลยปักใจ๋เจื้อว่าแม่นแต๊ละ นี่ นางวาสภขัตติยานี่แม่นแต๊ แม่นเจื้อสายแต๊ละ แล้วก็ทำ ก็เลยจัดขบวนไปแห่เอาอย่างใหญ่เลยนะ ศรัทธาตังหลาย แห่มาอย่างใหญ่หลวงเลย เอามาอยู่ฮ่วมกั๋น ก็เลยมีลูกกับพระเจ้าปเสนทิโกศลคนนึ่งจื้อว่าวิทูธพะ นี่ ศรัทธาตังหลาย เรื่องนี้เขาเกยเล่าไปแล้วก่ะ แม่นก่อ วิทูธพะนี่ เหมือนเขาเล่าไปแล้วนะ ศรัทธาบรรดาป้อแม่ปี้น้อง โอ้ ศรัทธาตังหลาย ก็ยังว่านะ มันมีเหตุเนาะ ตั๋วส่งลูกสายนอกไปหื้อเปิ้นน่ะ แซมเปิ้นก็ฮักนางวาสภขัตติยะขนาดนักเน่อ อู้หยังก็เจื้อหมดอะ ศรัทธาตังหลาย สุดท้ายมาแล้วปุ๊บ มาฮู้ลูน ว่าเจื้อสายสักยะเนี่ย ส่งลูกสายนอก คือนางวาสภขัตติยาเนี่ยส่งไป อันได้เป๋นเจื้อสายสักยะโดยตรง โขด ต๋อนนั้นตัดสินใจ๋ปลดเลยนะ ปลดเลย ปลดนางวาสภขัตติยา ปลดเจ้าวิทูธพะออกจากต๋ำแหน่ง บ่ว่าจะเป๋นอัครมเหสี อัครจายา ราชบุตร กู้สิ่งกู้อย่างปลดออกหมด เต้า เนี่ยเลยเนี่ย หื้อพระเจ้าวิทูธพะเคียดแค้นนะ เพราะว่ามาหยัง มาแอ่วบ้านเมืองกบิลพัสดุ์น่ะ ต๋อนตี้อยู่ตวยหั้นก็ต้อนฮับอย่างดี เหียกำปิ๊กเอาน้ำนมล้างโลด เสนาอามาตย์เปิ้นก็หันเนาะ โอ้ ก็เลยฮู้นี่ เอาโต้ แกก็ยังไปเดือดร้อนหื้อพระพุทธเจ้าอยู่แล้ว โอ้ ตระกูลสักยะของพระพุทธองค์นี่เยียะเกินไปแต๊ เอาลูกสายนอกส่งมา บ่ใจ้ลูกสายแต๊สักกำ พระพุทธเจ้าก็เลยขอโต้ษกำก่อน พระเจ้าก็อู้จะนี้นะ กำนี้ถามเข้า ถามเข้า แกก็ดีใจ๋เนาะ พระพุทธเจ้าป้องเอาแก แกว่านะ กำนี้ถามเข้า ถามเข้า นี่ถามไปถามมาเป๋นหวัด เอ้า พระพุทธเจ้าก็บอกว่า เป๋นหยังแม่ ลูกสายแม่แต๊บ่ฮ้าย บ่ใจ้สำคัญหยัง สำคัญก็ต้องลูกสายป้อ ก็ตั๋วเป๋นเจื้อสายหน่อเจ้าของฟ้ามหากษัตริย์อะ เพราะฉะนั้นเปิ้นก็มีปะเล่อโล สมัยแต่ก่อนน่ะ กษัตริย์นั่นนี่น่ะ ตี้เปิ้นจะเน้นตังฝั่งแม่โล เนี่ย แกก็อู้ฟังแบบเนี้ย ศรัทธาบรรดาป้อแม่ปี้น้อง ว่าเจ้าปเสนทิโกก็อู้เข้า อู้เข้า เผยมา เผยมาละ เป๋นว่าเฮาแกเนี่ย เป๋นส่งคนไปขอ พระพุทธเจ้าก็เลยว่า เออ นั่นเนาะ เป๋นแต่ตั๋ว พระนางวาสภขัตติยา บ่ใจ้มาขอมาเองเนาะ ตั๋วเป๋นคนไปเอาเปิ้นมา นี่ศรัทธาตังหลาย เนี่ย สุดท้ายก็เลยคืนต๋ำแหน่ง คืนยศหื้อแก่นางวาสภขัตติยาหั้นนะ นี่ศรัทธาตังหลาย คือได้เป๋นอัครมเหสีอย่างเก่าอย่างหลัง นี่ศรัทธาบรรดาป้อแม่ปี้น้อง นี่อย่างอี้โล เหียนางวาสภขัตติยาได้อยู่ฮ่วมกั๋นกับราชบัลลังก์เนาะ ได้ขึ้นครองราชบัลลังก์ ได้อยู่มาต๋ามสภาวะแห่งนางน่ะ ศรัทธาบรรดาป้อแม่ปี้น้อง กาละเวลาก็เติงมาตี้ว่า มีอยู่ครั้งนึ่งนะ พญาปเสนทิโกศลเนี่ย พระเจ้าปเสนทิโกศลเนี่ย หลับฝันหันเนาะ ตี้ตุ๊เจ้าได้อู้หื้อฟังตะกี้ แต่ต้น ตั้งเก๊าเล่า เก๊าเล่า เก๊าเล่า เก๊าเล่าไปนะ ได้เกิดเหตุก๋ารณ์บางสิ่งบางอย่างขึ้น ศรัทธาบรรดาป้อแม่ปี้น้อง พระนางวาสภขัตติยา ต๋อนนั้นก็ได้ขึ้นต๋ำแหน่งคืนมาแล้วหมดนะ แล้วก็พระนางมาริกาก็ยังอยู่หั้นอย่างเก่า แล้วครั้งนั้นศรัทธาบรรดาป้อแม่ปี้น้อง พญาปเสนทิโกศลได้หลับฝันหันนะลูก ตี้ตุ๊เจ้าได้แหกไว้เนาะ ตี้เฮาไปเตศน์ธรรมตวยกั๋น วัดบรรพตสถิตนะ ตี้เฮาไปฟังนะ ได้ยินเสียงเปรตฮ้อง นี่ จากขุมนรกปู้น เนี่ย ศรัทธาตังหลาย ต๋อนนั้นนะ ได้ยินเสียงเปรตฮ้อง ร้องกล่าว ลุกมาแต่ขุมมรณกปู้น นี่ เลยก๋ายเป๋นกำ เป๋นคาถาอยู่สี่กำนะ ศรัทธาบรรดาป้อแม่ปี้น้อง คือ ทุสะนะโส โอ้ กึ๊ดจะฮอด เฮาหลับมานี่ กู้เตื้อหลับดีนอนดีตลอด หนนี่มาได้ยินจะนี่ ปาดโต้ ความจริงกึ๊ดอย่า กึ๊ดนัก ลังตี้จะไปลู่ผัวเปิ้นนะ ลู่เมียเปิ้นนะ จะฆ่าผัวเปิ้นนะ คืนนั้นนอนหลับจ๋นปอได้ยินเสียงเปรตฮ้องนะลูก เลยปรึกษาโหร ยุคเก่าหรอ โหรนะ หื้อปู๋จา หื้อเกิดก๋านปู๋จายันหรอ ปู๋จายันขึ้นหรอ ศรัทธาตังหลาย ฆ่าญิง ฆ่าจาย ทาสบริวาร จ้างม้าอย่างละร้อยละร้อยโล ศรัทธาบรรดาป้อแม่ปี้น้อง โต้ เกิดเสียงฮ่ำไห้โกลาหล ดังกึกก้องไปทั่วแคว้นโกศล เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง โต้ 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 เมียงสาวัตถี มีกระเสียงฮ้องฮ่ำไห้วิงวอนหา ปะโต้ พระนางมาริกาคนเนี่ย กะศรัทธาตังหลาย มเหสีเก๊านี่ ไปตักเตือนพญา ยังอี้ ตั๋วหลับดีนอนดีนะกะ ตุ้ยกิ๋นนัก หลับไปมันก็ได้ยินเสียงสะปะสะเปดนะกะ เรื่องนี้บ้านเฮานี่ยังบ่ผ่อ มีพระพุทธเจ้าอยู่หั้น เฮาจะไปปรึกษาหยังพราหมณ์น่ะ พราหมณ์น่ะมันเป๋นคนดีก็แล้วไป ถ้าเป๋นพราหมณ์คนพาลนี่ ลองกึ๊ดบ่าเต๊อะ จะเยียะหื้อบ้านเมียงฮ้อนไห้นี่ ตั๋วลองกึ๊ดผ่อเต๊อะ ตั๋วตุ๊กใจ๋คนเดียว จะเอาเปิ้นต๋าร้อยก็มาต๋ายแตนน่ะ ไปได้หยังวะ โต๊ะ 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 ลองกึ๊ดบ่าเต๊อะ พญาต้องฮักมเหสีปานใดอ่ะ ว่าจั่นนี้เถิงจะได้ พระปเสนทิโกศลก็เลย เออ แต๊ นี่ แต่แกเฮาฟังเต๊อะ เถิงแกเป๋นชีวิตนะ แกเฮาฟังเหมือนกับปุถุชนนะ ศรัทธาตังหลาย มีผิด มีพลาด มีโกรธ มีมึด มีเก๋ง มีกั๋ว มีหมดอะ มีหั้นหมดอะ ใค่ได้เมียเปิ้นก็มีหั้นหมดอะ แต่แกยัง ศรัทธาตังหลาย เมื่อฮู้ว่าผิด เปิ้นก็ยอมขอโต้ษนะ ศรัทธาบรรดาป้อแม่ปี้น้อง โดยเฉพาะตี้ไปขอโต้ษผัวปู้นโล ฮักเมาเมียเปิ้นน่ะ แกก็ยอมฮับผิด นี่ศรัทธาตังหลาย ชีวิตของเปิ้นนี่มีกู้รสกู้ชาติเลยนะ นี่ อันนี้ก็เหมือนกั๋นนะ นางมาริกาก็ไปเตื๋อนพระพุทธเจ้า ก็พระปเสนทิโกศล พญาปเสนทิโกศลก็เข้าไปถามพระพุทธเจ้า ฮัลโหล ศรัทธาตังหลาย พระพุทธเจ้าก็เลยเตสน์หื้อฟังอะ สัตว์นรกตังสี่ เดิมเป๋นลูกเศรษฐีนะ ตึงสี่คนนี่ นะ แต่ยังว่านั่นเนาะ ทำผิด ก็เลยต๋ายไปตกมรณะปุ้น สมัยเก่านั่น ตกตอดฮอดเมียง ต๋ายบ่ได้ต๋ายดี วันนี้พอตกตอดฮอดเมียง ก็เลยได้ไปเกิดอยู่ในมรณะปุ้นว่ะ โอ้โต ในอเวจีมหานรกปุ้น ต๋ายจากอเวจีมหานรกก็ยังป๊นนรกเดียว ก็เลยมาอยู่นรกโลหะกุมภี อันนี้มันตื่นมาเลย ก็เลยเปล่งสีหนาฏกำอู้ก็มา ความจริงจะอู้คนละคาถา แต่ยังว่าน่ะ เวลามันน้อย เลยได้แห่คนกำมันเนาะ นี่ คนตังเก้าน่ะ จื้อ คนเก้าน่ะ กล่าวกำว่าทุโล ทุนี่ แปลว่าจะใด พุทธเจ้าก็เลยฟัง บุคคลกำว่าทุเนี่ยนะ มีทรัพย์อยู่ แต่บ่ได้หื้อตาน นี่ศรัทธาตังหลาย ฟังนะ มีทรัพย์อยู่แต่บ่ได้หื้อตาน บ่ได้ทำในสิ่งตี้สำเร็จโดย บ่ได้ทำตี้พึงสำเร็จโดยตน และก็ทำหื้อชีวิต ก็เลยทำหื้อชีวิตน่ะ นั่นชั่วช้า นี่ศรัทธาตังหลาย ก๋านหื้อตานนี่ก็เป๋นนึ่งของก๋านทำบุญโล ตาน ศีล ภาวนา นี่ศรัทธาตังหลาย นี่ อันตี้สอง สะ นะ เฮาได้อยู่ในนรก 10,000 ปี๋เต๋ม ลองกึ๊ดผ่อเต๊อะศรัทธาตังหลาย เมื่อไหร่จะสิ้นสุดเสียที ผ่อฮู้ ลองกึ๊ดผ่อเต๊อะ วันกับในนรก ปี๋ในนรก มันบ่ใจ้อย่างปี๋ของโลกมนุษย์เฮานะ ศรัทธาบรรดาป้อแม่ปี้น้อง นะ มาจากกำว่าหยัง นะ นะ ไม่มีสิ้นสุดหรอก นะ สิ้นสุดได้อย่างไหน เพราะทำบาปกรรมไว้มาก ดู ศรัทธาตังหลาย โส นะ ถ้าเราพ้นจากนรก ไปเกิดเป็นมนุษย์ เราจะรักษาศีล นี่ ให้มั่น สร้างบุญ เปิ้นว่า เนี่ย เพราะฉะนั้น ศีลนี่คือตั๋วสำคัญนะ ปาอะกามุสุ นี่ เฮาลองกึ๊ดผ่อเต๊อะ ลูกเศรษฐีตังสี่เนี่ย ตังสี่คนเนี่ย ย้อนมีศีลเลยไปเกิดผิดลูกผิดเมีย เปิ้นได้กระตำสิ่งชั่วร้าย หยาบจ๊าต่างๆ นานา ไว้โลกมนุษย์ ก็เลยไปเกิดในมรณะ นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง เหียไปเกิดเป๋นเปรตเนี่ย ก็เลยเปล่งสีหนาฏกำออกมาสี่กำเนี่ย ทุสะนะโส เนี่ย ศรัทธาตังหลาย พุทธเจ้าก็เลยบอกว่าเป๋นอย่างเนี้ย ตี้ความฝันตังหมดนี่มันเกี่ยวหยังอะ เพราะฉะนั้นหื้อปล่อยเหีย ปล่อยสัตว์ตี้จะเอามาบูชายัญ ปล่อยคนตี้จะเอามาบูชายัญ เนี่ย ก็เลยเกิดความจุ่มเนื้อเย็นใจ๋ จุ่มจื้น รื่นรมย์ไปไขว่บ้านไปไขว่เมียง นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง เนี่ยนะ เนี่ย ความจริงมีแหมยาวอยู่ แต่เฮาบ่จะเอามานัก ถ้าเอามานักนี่ โต้ วันนี้บ่จบอะ ศรัทธาตังหลาย ประวัติของพระเจ้าปเสนทิโกศลเนี่ย ปเสนทิโกโสสโล ปเสนทิโกสโลราชาเนี่ย เนี่ย พระพุทธเจ้าก็เลยบอกหื้ออย่างเอี้ย ศรัทธาตังหลาย และก็ยังว่านะ ในขณะนั้นสมัยนั้น ก็มีอาจ๋ารย์ตวยกั๋น มีศาสดาฮ่วมกับพุทธเจ้าสมัยนั้นหกองค์ลูก เถิงพระพุทธเจ้าเฮานี่ เนี่ย ศรัทธาตังหลาย ก็มีดารัตถีหมู่นึ่ง ศรัทธาบรรดาป้อแม่ปี้น้อง ยุคนั้น หันว่า โอ้ ตี้ศาสนาพุทธเฮาเจริญรุ่งเรืองนี่ ก็ย้อนว่าหยัง ขนาดพระพุทธเจ้าบ่ใจ้ป้อเก่งหยังแต๊นะ ฤทธิ์ก็บ่ใจ้หันแสดงหยังสักเตื้อ ว่าสะปะสะเปดละ เพราะฉะนั้น หากจะไปว่าวัดเปิ้นทำเลดี นี่ อ๋อ วัดแกถ้าทำเลดี อยู่ใก้ อยู่เมืองสาวัตถีโล ราชธานี มีประมาณว่า 500 เจ้นขาธนู ก็คือยิงธนูไป 500 เตื้อกั๋นนะ ศรัทธา กว้าง กว้าง เอา ลองกึ๊ดผ่อเต๊อะ อ่ะ โต้ ก็เลยว่าจะขอมันมาสร้างวัดใก้กับวัดพุทธเจ้าอยู่เนี่ย ใก้กับวัดศาสนาพุทธอยู่เนี่ย นี่ ก็เลยรวบรวมตังค์กับเจ้าบ้านศรัทธาตี้เปิ้นศรัทธาในศาสนาหังเปิ้นน่ะ มาซื้อตี้ แล้วเอาตี้ไปซื้อจากตี้ไหน ซื้อจากพระเจ้าปเสนทิโกศลน่ะลอ เอาสตางค์ไปจ่ายตี้พระเจ้าปเสนทิโกศล แล้วหมดพระเจ้าปเสนทิโกศลก็ฮับไว้ลอ ว่าโต้ วัดของเปิ้นก็เป๋งลึ่งๆ ลั่งๆ อะ แต่บ่ใจ้วัดพุทธโลกนะ ยุคนั้นเนาะ เป๋นวัดของอันศาสนาอื่น ก็ยังว่าน่ะ มีตวยกั๋นหกศาสนากั๋นยุคนั้น นี่ ศรัทธาตังหลาย ก็ของใผ ยุคนั้นคงจะเป๋นวัดของเนี่ย ศาสดาตังหกเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เอ้า พระพุทธเจ้าก็เลยถาม เกิดเสียงหยังอึกกระทึกคึกโครมลั่นลุ่มลั่นล่ำ อะตะตะโต้ ตุ๊เจ้าก็ไปบอกพระพุทธเจ้า วัดใหม่นะมาตั้งนี่นะ วัดของศาสนานี่ คนอัตตบุตรนะมาตั้งนี่ จะตอกเสาเข็มมาตึงเอา ตึงเอาเนี่ย ปาดโต้ พระพุทธเจ้าก็เลยว่า เออ อัน ถ้าว่ามาสร้างวัดใก้กั๋นอิ่มดี เพราะว่าบางศาสนา บางผู้บางท่านนักบวชธรรมยุตใก้กั๋น จะโจมตี๋ซึ่งกั๋นและกั๋น จะเยียะหื้อบ่เป๋นสุขนั่นนะ ก็เลยบอกพระอานนท์ ไปบอกพระเจ้าปเสนทิโกศลกำลอ ว่า พระอานนท์ก็ไปกับปาตุ๊เจ้าไปตึง 500 ก่อนลูก เอ้า เต้า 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 ยืนเหลียงห้ำ แน่หวังว่าเจ้าปเสนทิโกศล ว่าเจ้าปเสนทิโกศลก่ำออกมา วันแรก เป๋นหยังพระอานนท์กับปาตุ๊เจ้าปิ๊กเหีย เปิ้นจะไปออกมา มันยังของเปิ้น ของเปิ้นได้ฮับ อันนี้โล ของเปิ้นได้ฮับตังค์โล แม่นก่อ เออ เพราะเปิ้นได้ฮับทรัพย์จากอันศาสนาเดียรถีเนี่ย ของเดียรถีนะ เปิ้นว่านะ นะครับ ได้ฮับทรัพย์ ส่วนวันตี้สอง พระพุทธเจ้าก็ได้สั่งใผ โมคคัลลานะกับพระสารีบุตรไปแหม ไปก็ไปลวงแหม เอ้า พญาปเสนทิโกศลบ่ออกมา วันนี้ก็ไปแหม เอาปิ๊กมาเหีย นี่ วันตี้สาม พระพุทธเจ้าไปเองแหละครับนี่ เป๋นเสี่ยวกั๋น อายุเต้ากั๋น โอ้ พญา ก็ไปฮ้องครับนี่ จ๋ำเป๋นได้ออกมาละ พระพุทธเจ้าก็เลยเตสน์เรื่องหยัง เรื่องชราพระเจ้าอยู่หัวราชาคนนึ่งตี้จื้อกุลุ นี่ ปุรุ สมัยนั้นยุหื้อฤๅษีฮบกั๋น ศรัทธาตังหลาย แกก็มาเล่าหื้อฟังเนาะ มีพระราชาคนนึ่งจื้อว่าปุรุ อยู่เมืองเมืองนึ่ง สมัยนั้นพระฤๅษีลงจากอันเขามา มาอยู่ตะต้นไทร อยู่ห่มต้นไทร ตวยกั๋นสองคณะ มีอยู่หั้นเตื้อนึ่งคณะ แหมนึ่งเนี่ยเก๊าไทรต๋าย ศรัทธาตังหลาย ก็เลยจะไปขออยู่แหมกับ แหมห่มเก๊าไทรแหมตวยนึ่ง เพราะว่าฤๅษีแหมต๋นนึ่งแหมฝ่ายนึ่งบ่หื้ออยู่ นี่ศรัทธาบรรดาป้อแม่ปี้น้อง อย่างว่านะ ฤๅษีนี่เป๋นผู้ตี้มีฤทธิ์โล ฤๅษีแหมคณะนึ่งก็เลยไปดลบันดาลเสกราชรถตี้มีล้อเป๋นทองคำ นี่ไปมอบหื้อพระราชา พระราชาก็เลย เออ ฮับไว้ นี่ศรัทธาบรรดาป้อแม่ปี้น้อง แล้วก็สั่งเสนาอามาตย์ปัจจนราชมนตรี อันตี้เป๋นทหารน่ะ ลุกออกไปฮบจ้วยแหมฤๅษีแหมหมู่นึ่ง แหมฤๅษีแหมหมู่นึ่งก็หัน เอ ตี้อันฤๅษีแหมหมู่นึ่งซะนะนี่ ฤๅษีแหมหมู่นึ่งซะนะนี่ เพราะว่าหยัง พญาจ้วยโล ก็เลยยก ก็เลยปะกั๋นแป๋งเสกหยัง ศรัทธาบรรดาป้อแม่ปี้น้อง เสกราชรถแหมกั๋นนึ่ง อันมีหน้าต่างเป๋นทองคำ นี่ เอาไปหื้อพญาปุรุ พญาปุรุก็ฮับเอาแหม นี่ เอาฮับเอาตึงสองฝ่าย สุดท้ายมาแล้วปุ๊บ ฤๅษีตึงสองฝ่ายก็เลยอยู่บ่ได้ หนีขึ้นไปอยู่บนเขาอย่างเก่า เตวดูตก็ฮับฮู้ เถิงบ่มีใผอู้ บ่มีใผจ๋า เตวดาบ่ก็ตึงส่องหัน นี่ ดลบันดาลหื้อบ้านนั้นเมืองนั้นยุบลง น้ำท่วมก๋ายเป๋นมหาสมุทรโลก เปิ้นว่า นี่ พุทธเจ้าก็เลยยกเหตุก๋ารณ์นี้หื้อพระเจ้าปเสนทิโกศลได้ฟัง พระเจ้าปเสนทิโกศลก็เลยกั๋ว ศรัทธาบรรดาป้อแม่ปี้น้อง ก็เลยยึดเอาวัดของเดียรถีย์นี่ แล้วมาสร้างถวายพระพุทธเจ้า จื้อว่าวัดราชการาม นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง ถวายหื้อพระพุทธเจ้าหื้อโล เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง อันนี้ก็เป๋นแหมแนวแนวนึ่งนะ แหมมุมมุมนึ่งของพระเจ้าปเสนทิโกศลนะ ศรัทธาตังหลาย อันนี้ป้อสมควรโทรมา ฮัลโหล เจริญพรเน่อ ครับ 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 ผมครับ ผมเดี๋ยวนี้ ท่านมหาว่ะ มหาสมชาติว่ะ โอ้ ใจ้หังตุ๊กะ เออ เปิ้นบอกรีบมาเก๊าแม่ เออ ครับ ครับ โอ้ ผมก็ฟังอยู่ก็นึกว่าท่านอาจ๋ารย์จะจัดรายก๋านออกมาหื้ออี้ บ่ใจ้เหรอ โอ้ จัดอยู่ก่า ลำลังได้ยินก่า ของลำปางก่า เออ นั่น ผมก็ฟังมหาสมชาติอะ เออ ครับ ครับ สาธุ ครับ ครับ ก๋ำลังใจ๋เน่อ เจริญพรครับ เจริญพร ไหว้สาครับ ครับ อันนี้ก็ป้อสมควร เวียงป่าเป้านะครับ เปิ้นโทรเข้ามาในรายก๋านนะครับ มา ก็ขอเจริญพรเป๋นอย่างยิ่งนะครับ ตี้โทรมาหื้อก๋ำลังอกและก๋ำลังใจ๋ซึ่งกั๋นและกั๋นนะครับ อ่ะ ต่อไปนะครับ จะเล่าเข้าเรื่องของเฮาต่อ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง พระเจ้าปเสนทิโกศลเนาะ ก็ได้จ้วยเหลือพุทธเจ้าแหมอย่างนึ่งนะ ศรัทธาบรรดาป้อแม่ปี้น้อง มาหลาย บ่ใจ้ว่าอันเนี้ย หลายอย่างเหมือนกั๋นนะ แต่ตี้เอามาอู้นี่เป๋นเอามาอู้ในบางส่วน ได้เป๋นเก๊าแห่งมหาตาน พระพุทธเจ้าองค์นึ่งจะฮับตานตี้ว่าทิศทานเนี่ย อาทิศทานเนี่ย ได้เตื้อเดียวนะ ก็พระเจ้าปเสนทิโกศลนี่ลูกตี้เป๋นคนหื้อตานน่ะ ศรัทธาบรรดาป้อแม่ปี้น้อง อาทิศทานในครั้งนี้ กำก่อนตานก็ต้องแข่งเป๋นคนบ้าน เปิ้นตานอย่างใดก็ตานนั่นแหละ คนบ้านหมู่เปิ้นนักใหญ่ละตั๋วคนเดียว เนี่ย ศรัทธาตังหลาย ถ้านางมาริกาเนี่ยก็เลยหื้อเสนาอามาตย์หมู่นางนาฏสนมเนี่ยมาจ้วยเปิ้นโล เนี่ย อย่างใดพ่อง เพราะคนบ้านมีก๋าน มีละ มีหยัง มีเหมือนพระเจ้าอยู่หัว มีเหมือนกษัตริย์ มีหยังพ่อง กะตานหนนี้ก็หื้อเสนาอามาตย์ นางนาฏสนมจ้วยกั๋นก๋างฉัตรก๋างหยังหื้อพระสงฆ์ เนี่ย ศรัทธาตังหลาย ก๋างเศวตฉัตร ก๋างหยังหื้อพระพุทธเจ้าโลด คนมารเปิ้นมีอะ ศรัทธาตังหลาย ก็เลยครั้งตานครั้งนั้น ก็เลยก๋ายเป๋นเนี่ย อาสทิสถานเนี่ย ศรัทธาตังหลาย เกิดหื้อมีหยังพ่องต๋อนนั้น ตานฉัตร ตานบัลลังก์ ตานเชิงบาตรเนี่ย ตานอัน ตั่งเช็ดตี๋น นี่คือตั่งเช็ดพระบาท เช็ดเท้าเนี่ย หื้อพระพุทธเจ้า นี่ศรัทธาตังหลาย โอ้ ก๋านตานครั้งนั้นก็เลยก๋ายเป๋นอาสทิสถาน ตี้พระพุทธเจ้าต๋นนึ่งจะได้ฮับในภัททกัปของเปิ้น เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง แล้วก็จ้วยเหลือพุทธเจ้าในครั้งตี้เมื่อหยัง นิครนกล่าวหาโลด ลัทธินิครนนี่ กล่าวหาพุทธเจ้าว่าฆ่านางสุนทรี ก็ได้พระเจ้าพิมพิสารเนี่ยละโล จ้วยแก้ไข จ้วยสืบเสาะหา ได้ฆาตกรตั๋วแต๊มาแล้วหมด นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง ได้ฆาตกรตั๋วจริงมาเปิดเผยต่อหน้าสาธารณชน เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง พระพุทธเจ้าต๋อนนั้นเขาก็ไปเอาโต้ ตึงหมู่นี่ คนนึ่งหมู่นี่ จาวบ้านตี้ศรัทธานี่ คนก็ตวยไปว่าโลด ศรัทธาตังหลาย พระเจ้าพิมพิสารก็เป๋นคนตี้จ้วยเหลือไขคดีความสืบหื้อในครั้งนั้น จ๋นพระพุทธเจ้า จ๋นศาสนาพุทธเฮานะ ได้ปล่วงป๊นเหตุก๋ารณ์ภัยพิบัติ ก๋านใส่ร้ายใส่โต้ษครั้งนั้นไปโดยดี เนี่ย ศรัทธาตังหลาย สุดท้ายก็ยังว่านะ คนเฮาก็มีข้อผิดพลาดกั๋นพ่อง เฮาจ๋ำได้ก่อ เจ้าชายพันธุระตี้เฮาอู้ฟังตะกี้นะ ศรัทธาตังหลาย เจ้าชายมหาลินะ ก็ไปอยู่เมือง ก็ไปเป๋นอาจ๋ารย์นะ หื้อเจ้าเมือง หื้ออะไร กษัตริย์แหมหมู่นึ่ง ก็ขนาดไปเป๋นปฏิบัติจ๋นต๋าบ่บอดนะ จ๋นต๋าสองข้างแตก ก็ได้ฮับเป๋นอาจ๋ารย์อยู่นะ ได้ฮับเป๋นเจ้าแห่งอันนี้อยู่ แต่เจ้าชายพันธุระเนี่ย ตี้เฮาว่า ตี้เฮาอู้กั๋นตะเจ๊าน่ะ เป๋นเปี้ยนพระเจ้าพิมพิสารน่ะ ก็เลยมาฮับราชก๋านกับพระพุทธเจ้าเพลอ นี่ศรัทธาตังหลาย ก็เลยมาฮับราชก๋านกับพระพุทธเจ้าเพ จ๋นปอตี้ว่า ไปฮับราชก๋านกับพระเจ้าพิมพิสาร ขออภัยนะครับ ในตั๋วนี้ ขออภัยในพอดี ได้ผ่อ พอดีเปิ้นมีคนตั๊กเข้ามาตางเฟซบุ๊กนะครับ ผมก็ได้ผ่อตางเพจ ต๋าก็ยังว่าจิตอยู่สองตี้เนาะนะครับ ครั้งนั้นนะครับ ทีฆะกาละนะ ทีฆะกาละยนะเนี่ยนะ ครั้งนั้นหลานจายของพันธุระเนี่ย ศรัทธาตังหลาย ก็ตี้ว่า มันเป๋นเมือง มาฮับราชก๋านกับพระเจ้าพิมพิสารเนี่ยโลด ศรัทธาบรรดาป้อแม่ปี้น้อง ฟังบั้นปลายชีวิตเปิ้นเต๊อะ ศรัทธาตังหลาย เฮาก็จัดดีเอ็นดูก่อนนะ มาฮับ อันพันธุระอามาตย์เนี่ย ก็มาฮับเป๋นเสนาอามาตย์ จ้วยเหลือพระเจ้าพิมพิสาร โอ้โต้ ตัดสินคดีความหยังจักเก่งจักดี มีความยุติธรรม แต่หมู่เสนาและอามาตย์ตี้เสียผลประโยชน์น่ะ ปากั๋นลุมว่าใส่ร้าย หังว่าพันธุระอามาตย์เนี่ยจะก่อกบฏ แต่ความจริงมีเงื่อนมีเค้าก่อ แต่ถ้าว่าพันธุระอามาตย์จะก่อนี่ได้ เพราะว่าพันธุระอามาตย์เนี่ยมีลูกเถิง 32 คน และคนไหนมีบริวารแหม 500 ลองกึ๊ดผ่อเต๊อะ พระเจ้าพิมพิสารก็เลยหลงเจื้อกับหมู่เสนาอามาตย์ตี้เล่าหื้อฟังน่ะ ก็เลยจุว่า เออ มีบ้านนึ่งเมืองนึ่งก่ำลังก่อกบฏ พันธุระอามาตย์ก็ยกทัพพร้อมกับลูกตัง 32 เสนาอามาตย์กู้คู่กู้คนไปผ่อ ปรากฏว่าก่ำมีทัพเนี่ย ขณะตี้ยกทัพกลับ นี่โดนเสนาอามาตย์ฝ่ายตี้ยุหื้อพระเจ้าพิมพิสารน่ะ ลุมเอาทัพไปลุมนะครับ ทำร้ายจ๋นต๋ายหมดตึงทัพ พร้อมกับลูกตึง 32 คน พันธุระอามาตย์ก็ต๋าย ก็เลย โอ้ กึ๊ดไปกึ๊ดมาแล้ว ปะโต้ ข้าเยียะผิดแล้วนี่ พระเจ้าพิมพิสารก็เกิด พระเจ้าปเสนทิโกศลก็เกิดความสลดสังเวช ก็เลยเอ็นดู ก็เลยฮับหลาน เอาตี้จื้อว่าทีฆะกาละยนะเนี่ยนะ มาเป๋นเสนาบดี เนี่ย ศรัทธาตังหลาย ตั๋วเนี่ยเป๋นจุดเปลี่ยนเน่อ ชีวิตคนเฮานะ ทีฆะกาละยนะเกิดความเคียดแค้น แต่ความจริงก็ฮับอันนี้อยู่ในจัดนี้ พระเจ้าปเสนทิโกศลไปไหนก็ไปตวยตลอดเวลา ศรัทธาตังหลาย มีหั้นวันนึ่งพระเจ้าปเสนทิโกศลก็แก่ก็เฒ่าเต็มทีละ ไอ้เรื่องน่ะ อ่ะ ก็เลยใค่ไปหาพุทธเจ้า ต๋อนนั้นก็เลยเดินตางไปหาพุทธเจ้า ไปไหว้พุทธเจ้า ก็กึ๊ดหาไอ้เนี่ย กึ๊ดหาความเก่าความหลังกั๋น เพราะก็อายุกับรุ่นราวคราวเดียวกั๋นโลด ก็ปายกอันนี้เสนาอามาตย์ปัจจนราชมนตรี ออกจากบ้านจากเวียงไปคณะทัพใหญ่ ขณะตี้จะเข้าไปหาพุทธเจ้าน่ะ พระเจ้าปเสนทิโกศลก็เลยถอดมงกุฎ ศรัทธาบรรดาป้อแม่ปี้น้อง ถอดมงกุฎ ถอดเครื่องย่อง อันประดับ อันเป๋นเครื่องของกษัตริย์ ภูษาลาดพระบาท หยังต่างๆ ภูษาพระบาท เชิงงอน กู้สิ่งกู้อย่าง อันเป๋นเครื่องกษัตริย์นั้นฝาก เนี่ย ทีฆะกาละยนะ เสนาบดีเนี่ยเอาไว้ นี่ศรัทธาตังหลาย ขณะตี้เข้าไปหาพุทธเจ้า พุทธเจ้าก่ำลังหานอนอยู่ดู พระเจ้าปเสนทิโกศลก็เข้าไปกราบตี๋นซ้ำนะ ไปกราบตี๋น เฒ่ากับเฒ่าอะ หรือยังว่าเนาะ โอ้ ไปกราบตี๋น โอ้ เอาตี๋นมานุหัว บีบองค์ตี๋นพุทธเจ้า พุทธเจ้าก็มืนต๋าผ่อ เป๋นใผ โอ้ พระเจ้าปเสนทิโกศล จะใดลุกตังใดมานะ ก็เยียะหยังอี้ ตั๋วเป๋นพญาเนี่ย พระเจ้าปเสนทิโกศลก็เลย โอ้ มารำลึกความเก่าความหลัง พระพุทธเจ้าเนี่ย ข้าเป๋นคนตี้ข้านับถือตี้สุด ตั้งแต่เกิดมานี่บ่หันใผรวบรวมพุทธเจ้า บ่หันใผปกครองสงฆ์ได้สันติมั่นคงอย่างพุทธเจ้ากำเตี้ย เตสน์ธรรมได้กับพุทธเจ้า ละพรรณนาความดีของพุทธเจ้าด้วยกั๋นแปดอย่างหั้นเนาะ ตี้ความนับถือน่ะ ขนาดข้าน้อยเนี่ย มีช่างสลากแกะสลักอยู่สองคนเนี่ย เขายังบ่า ข้าก็เอาจ่ายเงินเดือนคือหยังเขากู้วันกู้วัน จ่ายก้ากิ๋นก้าใจ๊ เขายังหันว่านั่นเนี่ยจะนับถือข้าเต้าเขานับถือพุทธเจ้ากำเตี้ยเนี่ย แกก็อู้ อู้ไป อู้ไปก็ยังว่านั่นน่ะ ศรัทธาตังหลาย ขีฆกาลายนะ เสนาบดีเนี่ย ก็หันแกเข้าไปเมินล้ำ เนี่ย ศรัทธาตังหลาย คนเฮาลังจะได้ตกนะ ลองกึ๊ดผ่อเต๊อะ ดวงลังจะตก ดวงลังได้จะต๋าย มันก็ตึงมีโล ก็เลยเอาเครื่องราชกกุธภัณฑ์ นี่ เลยเป๋นฮีตฮอยดำเดียวละ ตี้พระเจ้าปเสนทิโกศลถอดไว้น่ะ เอาไปมอบหื้อใผ ศรัทธาตังหลาย นี่ เอาไปมอบหื้อพญานันโทปนันทะหั้นโล แม่นก่อ ศรัทธาตังหลาย เอาไปมอบหื้อพระเจ้าวิทูธพะ ขออภัยนะครับ นะ ไปมอบหื้อพระเจ้าวิทูธพะหั้นโล นี่ ศรัทธาตังหลาย คนเป๋นลูกอะ แซ้มก็ยังว่าน่ะ ป้อเกยปลดแล้วเตี้ยนั่นน่ะโล โอ้โต้ เอาไปมอบหื้อวิทูธพะ ก็เลยขึ้นครองเมืองแตนป้อ โอ้โต้ แล้วก็เหลือไว้หื้อม้าหื้อตั๋ว หื้อพระเจ้าปเสนทิโกศลน่ะ กับนางนาฏสนมเนี่ยคนนึ่ง ลูกคนใจ๊เนี่ยคนเดียวเต้าอั้นเนาะ โอ้ย เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ก็เป๋นดีเอ็นดูพญาคนเฒ่าแหม ลองกึ๊ดผ่อเต๊อะ โอ้โต้ ยามคืนนั้นดึกก็ดึก หนาวก็หนาว ข้าวก็จะบ่ได้กิ๋นดี ลองกึ๊ดผ่อเต๊อะ โอ้ จ๋ำเป๋นขี่ม้ากับนางนาฏสนมเนี่ยคนไปเมืองหยัง เมืองพระเจ้า อันนี้พ่อลูกเปิ้นก็เกิดเหตุโด เมืองพระเจ้าของพระอชาตศัตรูน่ะ กับลูกของพระเจ้าพิมพิสารน่ะ ก็เปิ้นก็เกิดเหตุก๋ารณ์นี่เก่า โอ้โต้ ขณะนั้นไปฮ้องเอิงเอิงอยู่ประตูเวียงปู้น จ้วยเติม เดี๋ยวนี้เขาก่อกบฏนะว่ะ พระเจ้าอชาตศัตรูก็ยังว่าน่ะนะ บ่หื้อความจ้วยเหลือเลยนะ ศรัทธาบรรดาป้อแม่ปี้น้อง นี่ ไปหาพระเจ้าพิมพิสาร พระเจ้าพิมพิสารก็ตัดติดคอกปู้น ก็เลยบ่หื้อความจ้วยเหลือพญา ก็เลยบ่จ้างเลย เมื่อคืนนั้นก็หนาว ศรัทธา คนเฒ่าเนาะ อายุ 70 ป๋ายละ เนี่ย เลยไปต๋ายแหมตูเวียงแหมแต้ม คืนนั้นต๋ายหนาว ลมก็แหบ โอ้ย คนเฒ่าเนาะ ศรัทธาตังหลาย ในอายุได้ 70 ป๋าย พระเจ้าปเสนทิโกศลนี่นะ เนี่ย ศรัทธาตังหลาย ก็เป๋นกษัตริย์องค์นึ่ง ตี้หื้อความอุ้มชูพระพุทธศาสนามา เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เฮามาฟังผ่อเต๊อะ ชีวิตของเปิ้นเนี่ย บางเตื้อบางครั้ง ศรัทธาตังหลาย ก็ผ่านฮ้อนผ่านหนาว เหมือนกับปุถุชนคนเฮาเนี่ย เปิ้นก็มีความบ่เหมือน เปิ้นก็มีความตี้ผิดพลาดไปเหมือนกั๋น และเปิ้นก็ยังฮู้จักก๋านขอโต้ษขอขมา ขอสุมมอกขอสุมมาในภายหลัง เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง นี่ อันนี้ก็จบตึงนี้ ประวัติของพระเจ้าปเสนทิโกศล ปเสนทิโกศโลราชา ตี้ในธรรมตี้เฮาจักหันได้ยินจื้อได้ยินเสียงเปิ้นนะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง อันนี้ก็ได้เล่า ได้ข่าว ได้อู้ ได้จ๋า นะ อันเป๋นประวัติของพญาองค์นึ่งตี้ได้จ้วยเหลือพระพุทธศาสนามาจ๋นฮอดนะครับ วาระสุดท้ายของชีวิตเปิ้น นี่ ศรัทธาตังหลาย เพราะฉะนั้นตี้อู้ตี้จ๋ามาในวันนี้ ศรัทธาตังหลายนะครับ ก็มาจบเถิงธรรมป๋าย ลำดับลำดาต่อไปวันนั้นตี้เฮาได้ไปปบกั๋นตี้วัดบรรพตสถิต นี่ ศรัทธาตังหลาย อาตมาภาพก็จะได้เอารายจื้อรายนามญาติโยมตี้เปิ้นได้ฮ่วมทำบุญมานี้นะครับ มาฮ่วมทำบุญเข้ามา ฮ่วมทำบุญเข้ามานี้ ได้เอามาข่าวปัตตาอนุโมทนาชะตาและนาบุญในครั้งนี้นะครับ แล้วบางคนเปิ้นก็ถาม บางคนเปิ้นก็ถาม เปิ้นก็อู้ เปิ้นก็จ๋าเนาะ ศรัทธาบรรดาป้อแม่ปี้น้องนะครับ จะมีก๋านมีงานเมื่อใดนะ ตางวัดแม่แหนเฮาน่ะจะปกศาลาตี้อู้นั้นเมื่อใดนะ ถ้าจ๋ำได้เยียะตี้ฮี่ เพราะมันเดี๋ยวนี้ ขอชะลอไปก่อนนะ ศรัทธาตังหลาย ยังว่านะ ได้กฐินมาแล้ว ก็เอาไปจ่ายอย่างรายอื่นนะครับ ในจะซุ่มประตู๋แหมนะ เพราะฉะนั้นขอเลื่อนออกไปก่อนเนาะ เพราะฉะนั้นสำหรับรายจื้อรายนามศรัทธาตี้ได้ฮ่วมทำบุญเข้ามา ก็ได้หมายมีมูลศรัทธา แม่อ้วน สิงห์เชื่อ บ้านทุ่งม่านเหนือ ลำปางนะครับ ร่วมทำบุญมานี่ 400 บาท จากนั้นได้หมายมีมูลศรัทธานะครับ คุณอุไรวรรณนะ เทียนถันเนาะ ร่วมทำบุญมานี่แถม 50 บาท จากนั้นก็ได้หมายมีมูลศรัทธาแม่บัวไข วงหาร บ้านทุ่งหัวจ้างนะครับ ร่วมทำบุญมานี่แถม 50 บาท จากนั้นได้หมายมีมูลศรัทธาป้อสุนทร แม่คำมี กาจุมเนาะครับเนาะ นะครับ บ้านแม่ก๋ง เมืองลำปาง ร่วมทำบุญมานี่ 30 บาท จากนั้นก็ได้หมายมีมูลศรัทธาแม่น้อย อาสาบ้านท่าโทกนะครับ 20 บาท จากนั้นก็ได้หมายมีมูลศรัทธานะครับ แม่เอ้ย วงศ์พันธ์นะครับ วงศ์พันตา บ้านวังมน อำเภอวังเหนือ ทำบุญก้าน้ำก้าไฟนะ จ้วยเหลือตุ๊เจ้ามานี่แถม 50 บาท จากนั้นได้หมายมีมูลศรัทธาแม่ใบ ภูอินตะ หมู่ 6 บ้านตุ่งกู่ด้าย 50 บาท จากนั้นได้หมายมีมูลศรัทธาแม่คำน้อย กองเขียว บ้านทุ่งสามัคคี บ้านหัวทุ่งสามัคคีนี่ห่างชัดบ่เนาะ 100 บาท อันนี้ตี้ไปปบกั๋นวันนั้นนะ วัดบรรพตสารทิศ วันนี้ก็ขอปัตตาอนุโมทนา จากนั้นได้หมายมีมูลศรัทธาแม่ฟองแก้ว หน่ออ่อนนะครับ นะ ครอบครัวของเปิ้นนะครับ บ้านผาแมวนะ พร้อมครอบครัวเปิ้น 100 บาท จ่ายก้าน้ำก้าไฟ จ้วยตุ๊จ้วยเจ้า แม่แก้ว ชัยสารนะครับ นะ บ้านแม่แก้ว ชัยสาร 100 บาท บำรุงก้าน้ำก้าไฟ เจริญพรเน้อโยมแม่ จากนั้นได้หมายมีมูลศรัทธาโยมนั้นนะ นันทิวัฒน์นะครับ เด็กหญิงนันทิดา กาไวนะครับ ร่วมทำบุญมานี่แถม 100 บาท จากนั้นได้หมายมีมูลศรัทธาแม่ยายแก้ว สิงห์แก้ว บ้านกาดโป่ง อันนี้คนประจ๋ำ เปิ้นทำมาตลอดนะ มาจ้วยจูตี้แหมซ้ำ 100 บาท แม่กองคำนะครับ แม่เงิน ใจศิลป์ บ้านทุ่งกล้วย 100 บาท จากนั้นได้หมายมีมูลศรัทธาแม่พิมพร ธรรมธิกุลนะครับ บ้านบ่อแฮ้ว 100 บาท แม่แก้ว ชัยสาร บ้านบ่อแฮ้วแถม 100 บาท จากนั้นได้หมายมีมูลศรัทธาคุณอุไรวรรณ นางสาวสุรีรัตน์ นางสาวออภิรันตกรนะครับ ตานไปหาเจ้ากรรมและนายเวร กู้สิ่งกู้อย่างนะครับ บ้านศาลาหลวงนะครับ ร่วมทำบุญกั๋นมานี่ 40 บาท จากนั้นก็ได้หมายมีมูลศรัทธาแม่ทอง อดเหนียวแหม 50 บาท ขอบุญกิ๋นบุญตานฮักสมฮักษา จากนั้นก็ได้หมายมีมูลศรัทธาตี้เปิ้นได้ร่วมทำบุญเข้ามาปัตตาอนุโมทนาตี้นี่ ก็ได้หมายมีมูลศรัทธาบรรดาเจ้าป้อนายแม่ เจ้าปี้นายน้อง ปี้ป้าน้าอา ศรัทธาตังหลาย ตึงญิงตึงจาย ตึงใหญ่ตึงน้อย ร่วมทำบุญกั๋นเข้ามานี่นะครับ อยู่ในอันใดหมดเน้อ อันนั้นต้านอาจ๋ารย์เสน่ห์กาหลงก็ได้ส่งมานะครับ เปิ้นต้านอาจ๋ารย์เสน่ห์กาหลงก็ส่งเข้ามาตัก เข้ามาอัน เข้ามาบอก เข้ามากล่าว รายจื้อรายนามเจ้าเก๊าเงามูลศรัทธาตี้ได้ร่วมทำบุญเข้ามานะครับ ร่วมทำบุญกิ๋นทำบุญตานเข้ามา ได้หมายมีมูลศรัทธาแม่ศรีลาว วงศ์จักรคำนะครับ อันนี้ร่วมทำบุญก้าน้ำก้าไฟมานี่แถม 1,000 บาท ผ่อดู ศรัทธาบรรดาป้อแม่ปี้น้อง ขอบุญฮักสมฮักษา ตึงรายจื้อรายนามตี้ได้กล่าวได้ประกาศ ขออนุญาตได้อู้ได้จ๋าเอามานี่ ก็ขอบุญนี่ฮักสมฮักษาหื้อมูลศรัทธาบรรดาป้อแม่ปี้น้อง อยู่ดีมีสุข วุฒิจ๋ำเริญเน้อ ต่อไปแม่ยายน้อยตาดโหกโทรมา เจริญพรเน้อ แม่ฟังอยู่นะต้าน สาธุ ฟังกะจ๋ำ ฟังกะม่วนดีแต๊ ได้ยินชัดดีเนาะ ชัดดีเจ้า กิ๋นข้าวแลงกับหยัง โอ้ วันนี้กิ๋นข้าวกับอันหยังก็ ยำหยังก็ ยำปี๋ โอ้ ยำปี๋ สาธุ 12 ปี๋กิ๋นเตี้ยนึ่ง สาธุ สาธุ อยู่ดีมีสุขเน้อ อายุมั่นยืนยาว สาธุ ยำปี๋ใส่ส้มเนาะ ยำปี๋ใส่ส้มแหละ ครับ แม่เป๋นก๋ำลังใจ๋นะ สาธุ สาธุ เจริญพรเป๋นอย่างยิ่งเน้อ โฆษณาตวยเน้อ โฆษณาตวยเนาะ ไอ้หัวใจเยอะ คนถึงโมทนา สาธุ สาธุ ตี้โมทนาฮ่วมกั๋นเน่อ ครับ ครับ เจ้า สาธุ อันนี้ก็เป๋นแม่น้อยบ้านตาดโฮกเนาะ เปิ้นได้ตั๊กได้ถามได้โทรเข้าหา ได้อู้ได้จ๋ากั๋นนะครับ พ่องก็โทรมาถามต่อไป แม่สุคนบ้านหนองยางเน่อ เจริญพรโยมแม่เน่อ เจ้า กราบไหว้สาเจ้า สาธุ เจริญพร พระอาจ๋ารย์ ไม่ได้ยินเสียงต้านได้เป๋นกู้ปี๋เนี่ย โอ้ หันหน้าต้านดีๆ ปฏิทินนี่เนาะ โอ้ เอาเลย หันในปฏิทินแหละ เออ เจ้า เจ้าซื่อตี้ท่านพระมหาสมชาติ โอ้ สาธุ สาธุ เจ้า ยกหัวสาเจ้าพ่อนะ อาจ๋ารย์ สาธุ ตุ้ยกำตัน ตุ้ยกำตันนะก้า เออ แม่นเนาะ ไม่ได้หันหน้าต้าน แต่ก็ปอฟังต้านโดย ปอลูกโดย แล้วก็พระมหานั่นนะ แต่หลงเลย จื้อแต๊มันว่าจะได้ค่ะ จื้อแต๊เปิ้นสะเวทปัญญาวชิโร เออ มีเนี่ย เออ นั่นนะ อยู่หั้นเนาะ อยู่แถวเนี่ยนะ เจ้า เจ้า โอ้ ลุงดอย แม่ก็หันแล้ว เออ ได้หันแล้วแหละ เจ้า 31 รูปเจ้า ครับ สาธุ เจ้า เจริญพร ชัดเจนเลยแหละครับแล สาธุ เป๋นกำลังใจ๋หื้อต้านเน่อ สาธุ เออ สาธุ สาธุเจ้า ฮักษาสุขภาพด้วยนะ เจริญพรเน่อ เจ้า เจ้า สาธุเจ้า อันนี้ก็แม่สุคนนะครับ บ้านหนองยาง ก็โทรขึ้นมาหื้อกำลังอกกำลังใจ๋กั๋นต่อไป แม่ยายแก้ว เจริญพรแม่ยายเน่อ เจ้า สาธุ เฮ้ย มา ฮะ เฮ้ย ได้รับ ได้ตัวบอกก็มี ฮัลโหล เจ้า ครับ ได้ยินชัดดีก่อ ได้ยินชัดจะดีอะ เออ ชัดจะดี ได้อู้กำนี้เนาะ กูเตี้ยว่าได้อู้มได้ เตี้ยบ่ได้อู้ จบก็จบก็ไปแล้ว เอ้ย ก้าวกั๋นอย่าเลย หวังนี่ว่าอันนี้ บางคนมันยังว่ามันติดกั๋น เออ งานติดงาน วันนี้เขาอยากกำละ สาธุ จ้า ความอยากกำละวันนี้นะ ถ้ามันได้อู้นี่น้อมรับละ สาธุ สาธุ ได้อู้ได้นี่นะ เพราะเป๋นโยมก้ำ เออ น่าจะได้อู้ละ รับดีละครับนี่นะ เออ กูเตี้ยนี่แม่เอ้ย จบก็จบอะ ตึงบอกหื้อกั๋นอย่าเลยอะ แอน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 อะ เป๋นกำลังใจ๋เน่อ สาธุ เจริญพรเน่อ โยมแม่ยายแก้ว ครับ อายุมั่นยืนยาว อยู่ดีมีสุข วัดเจริญพรปี๋ใหม่เหมือนกั๋นเน่อ เจ้า สาธุ เจ้า เจ้า อ้าว ตังสามผู้สามท่านนะ วันนี้เปิ้นโทรเข้ามาหื้อกำลังอกกำลังใจ๋กั๋น ต๋อนนี้เวลาก็จะหมดแล้วเน่อ ศรัทธาบรรดาเจ้าป้อนายแม่ เจ้าปี้น้องก็ขอขอโต้ษ ขอสุมอก ขอสุมมา ขออภัยตวย ถ้าว่ารายจื้อรายนามอู้ไปบ่เสี้ยง ศรัทธาบรรดาป้อแม่ปี้น้องเนาะ ก็ยังว่านะ บางพ่องก็เปิ้นก็โทรมาถามนอกรายก๋านว่า ตุ๊อ้าว มันจะมีงานเมื่อใดกะกำก่อน แล้วเฮาก็ตั้งใจ๋ว่าเดือน 6 ก็คือเดือนมีนานี่นะ ตี้จะปกเสาศาลา เดี๋ยวนี้ทำได้ยะแหมเหมาะเน่อ แล้วจะเป๋นได้เลื่อนไปก่อนเนาะ ตังค์บ่ปอ ก็ยังว่านะ ศรัทธาตังหลาย ตำบลแม่สุกนี่เฮาก็จื้อว่าบ้านใหม่เนาะ มาลูนเปิ้น ก็เลยก่ำลังหาแป๋งก่อร่างสร้างแป๋งกำก่อนว่า เออ ได้กฐิน จะเอามาปกศาลานี่ตวย บ่ได้แหมเหมาะ ยังว่านะ ศาลาเปิ้นก็มาตวยเอามาลอ จะเป๋นเอาไปจ่าย เออ เปิ้นนี่ก่อน โอ้ ซุ้มประตู๋ก็ดีเยียะ อันใดก็ดีเยียะ เพราะฉะนั้นขอก่อนเน่อ ถ้าว่าเฮาก่ำลังจะบอกข่าวดีเมื่อใด เฮาจะแจ้งไปหื้อแหมกำเน่อ ศรัทธาบรรดาป้อแม่ปี้น้อง เมีย เดี๋ยวนี้นะ จะเป๋นเลื่อนไปก่อนเนาะ อันใดก็ดี อันใด สายหนี้สายสิน แป๋งซุ้มประตู๋นะ ศาลากะว่าจะปกเดือนมีนา เดี๋ยวนี้บ่ได้เยียะ แต่แหมเหมาะ ขอเลื่อนไปก่อนเน่อ ขอสุมมอก ขอสุมมา ขออภัยกับศรัทธาบรรดาป้อแม่ปี้น้องเต๊อะนะครับ สำหรับวันนี้ ศรัทธาบรรดาป้อแม่ปี้น้อง ฮัลโหล เจริญพรแม่ยายอ้อยเน่อ นมัสการเจ้า เจริญพร โอ้ ได้ยินเสียงจัดเมิน อันได้ยินเสียงจัดเมินนั่น แม่ก็ได้ยินเสียงจัดเมินนั่นเนาะ บึ้งสูมันอยู่นี่ เออ แม่ก็เลยว่า ไอ้ฟังเสียงบ่เหมือนตุ๊ปีเก โทรไปถามยายน้อย ยายน้อยว่าตุ๊ปีเกนั่นไง เออ ครับ ได้ยินชัดดีเนาะ ตางปุ้นเนาะ ชัดเจนดี เจ้า ครับ อยู่ดีมีสุขนะแม่นะ อายุมั่นยืนยาวเนาะ เจ้า กราบนมัสการเน้อ แม่ ครับ เป๋นก๋ำลังใจ๋เจ้า เจริญพรเน้อ เจ้า มาเถิงป๋ายรายก๋านก็ต้องขอเลิกขอลากั๋นเน้อ ศรัทธาตังหลายเน้อ สุมหมอกสุมมา ขออภัยไปเต๊อะ สำหรับบางผู้บางต้านก็ตั้งใจ๋จะมานะ บางพ่องเปิ้นก็ตั้งใจ๋จะมาแล้ว ก่ำลังได้ปบกั๋นสัก ก่ำลังได้มาสักกำ ถ้าจะได้จ๋ำเป๋นได้เลื่อนออกไปก่อนเน้อ ศรัทธาบรรดาป้อแม่ปี้น้อง บางสิ่งบางอย่างเนาะ มันก็เกิดเหตุก๋ารณ์นะครับ ตี้บ่คาดฝันมันก็เกิดขึ้นเนาะ สักหลายสิ่งหลายอย่าง เพราะฉะนั้นขอสุมหมอกขอสุมมาอภัยตวย กับก๋านตี้เฮาจะได้อู้กั๋นตี้ว่าปกศาลา ผมก็โทรมาถาม เพราะตุ๊เจ้าบางเตื้อก็หลายคนตุ๊เจ้าก็บอกวันเวลาไปแล้วเนาะ บัดนี้มันได้คลาดเคลื่อนไปเหีย ขอสุมหมอกขอสุมมา ขออภัยเต๊อะ วันเวลานี้มาสิ้นสุดซึ่งรายก๋าน นกสั่งลาฟ้า ป๋าสั่งลาหนอง นกเขาลากร ดอนสั่งลาห้าง กบลาคอกฮู เสือลาจากถ้ำ นกเขาลากร ป่าไม้อู้จ๋าพรรณนา มาแกะก้อนไก้ ก็เถิงได้เวลาขอจบลาแล้ว คณะศรัทธา บัดนี้ขอลาก่อนนา จบสิ้นเวลาไว้เพียงเต้าอี้ จบสิ้นเวลาไว้เพียงเต้าอี้ ขอเจริญพรเน้อ ขณะนี้เวลา 19 นาฬิกา ที่นี่สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง สถานีวิทยุกระจายเสียงบริการสาธารณะ ออกอากาศ ณ อาคารเลขที่ 1 วัดบุญวาทย์วิหาร ถนนบุญวาทย์ ตำบลหัวเวียง อำเภอเมือง จังหวัดลำปาง ทำการส่งกระจายเสียงในระบบ FM 106.5 เมกะเฮิรตซ์ มหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง เปิดรับสมัครพระภิกษุสามเณร และคฤหัสถ์ชายหญิง บุคคลทั่วไป ระดับปริญญาตรี หลักสูตรพุทธศาสตร์บัณฑิต สาขาวิชาพระพุทธศาสนา หลักสูตรรัฐศาสตร์บัณฑิต สาขาวิชารัฐศาสตร์ รับสมัครผู้สำเร็จการศึกษาระดับมัธยมศึกษาตอนปลาย ม.6 กศน. ปวช. ปวส. หรือเทียบเท่า ระดับปริญญาโท พุทธศาสตร์มหาบัณฑิต สาขาวิชาพระพุทธศาสนา รัฐศาสตร์มหาบัณฑิต สาขาวิชารัฐศาสตร์ รับสมัครผู้สำเร็จระดับปริญญาตรีทุกสาขา นอกจากนี้ยังเปิดรับสมัครหลักสูตรประกาศนียบัตร 1 ปี หลักสูตรประกาศนียบัตรพระสอนศีลธรรมในโรงเรียน เฉพาะบรรพชิต หลักสูตรประกาศนียบัตรบริหารกิจการคณะสงฆ์ เฉพาะบรรพชิต หลักสูตรประกาศนียบัตรพระพุทธศาสนา ทั้งบรรพชิตและคฤหัสถ์ หลักสูตรประกาศนียบัตรภาษาล้านนา รับสมัครบุคคลทั่วไป หลักสูตรประกาศนียบัตรบริหารท้องถิ่น สนใจติดตามลามตวย ติดต่อสอบถามรายละเอียดได้ตี้ มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง 054 209 454 ปัญญาโลกัสมิงปัจโชโต ปัญญาเป็นแสงสว่างในโลก มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง พระปิยมหาราชาธิบดี ท่านทรงมีปรีชาญาณมองการ คุณกำลังรับฟังสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง FM 106.50 เมกะเฮิรตซ์ วิทยุประเภทสาธารณะ ควบคุมการออกอากาศโดย นายสถานีวิทยุ ดร.จิรศักดิ์ ปันลำ ฝ่ายรายการวิทยุ ดร.พัชริยา ฟองจันตา ช่างเทคนิคสถานีวิทยุ นายสถาพร สุธาคำ ธรรมะ ข่าวสาร และเสียงเพลง เราพร้อมมอบให้คุณที่นี่ 106 จุด สั่นไหวสะเทือนแผ่วเมืองไทย วุ่นวายแซวเศร้า ศูนย์กลางตี้เกิดเมียนมาปุ้นเล่า เมืองมันดาเลย์เกิดความเสียหาย รับรู้ตี้ไทยเวลาบ่ายโมงกว่า คนตกกะป้าเป๋นวุ่นวาวุ่นวายนะ ท่านนาคนหกออกมาจากอาคารบ้านใหญ่ เขตจตุจักรสภาพหนักเหลือหลาย คนงานนี่ต๋ายอยู่ปอบ่ได้ ตึกพังวินาศ ตึงปูนตึงไม้ ก่อสร้างใหม่ๆ หลายจั๊นหลายยอด สุดลงความโกลาหล คนวิ่งโยนโยงโยง ตึกถล่มลงปอบ่เหลือซาก คนเดินต๋ามห้างฟั่งหน้าแหต๋าแห ไหวแฮงนักแก่ หกหนีกั๋นล้มลง คนเดินต๋ามตางถนนตังลุ่ม วิ่งกั๋นเป๋นกลุ่ม ปอขวัญเสียขวัญหาย 7.1 วัดความสั่นกั๋นริกเตอร์ มันแฮงแต๊เน่อ ปี้น้องญิงจายนาย เจ้าแม่นาย ตึกถล่มทลาย วุ่นวายเสียงตี๋ พอต๋ามเฟซบุ๊กสตอรี่ข่าวสาร คนหนีต๋ายกั๋นสับสนปนปี้ 28 มีนา 68 ปี๋นี้ เหตุก๋ารณ์อย่างอี้ถือว่าครั้งใหญ่ มีมาจารึกไว้อยู่ในบัตรประวัติศาสตร์นี้นา แผ่นดินไหวใจ๋สั่นเลย เสน่ห์กาหลงมาปะกั๋นแล้ว ปี้แก้วน้องแก้ว คนฟังตังหลาย บทข่าวธรรมะเอามาขยาย เรื่องราวใดจักมาเล่าอู้ เจิญญิงเจิญจาย จุคนจุผู้ มีใจ๋จื้นสู้รอฟัง มาแล้วเน่อ แก่เฒ่าปานก๋าง ใผลังบ่จังยังตั๋วหม่อนข้า FM 106.50 เปิดฟังรอท่าทุ่มนึ่งไหลมาหยัดมิด เฮามาปะกั๋นประจ๋ำประจ๋ำทุกวันอาทิตย์ ป้อแม่ตางบ้านเปิดรอกำข่าวธรรมะ ต๋ามตี้กำขอ เปิ้นเนาะเฮาเนาะ ฟังได้ว่าอั้น ฟังได้ว่าอั้น เจริญสุข เจริญศรี เจริญมี เจริญไหว เจริญจิต เจริญใจ๋ ไปยังศรัทธาสาธุชนคนฟังรายก๋าน สถานีวิทยุ FM 106.50 เมกะเฮิรตซ์ ออกกระจายเสียง ณ วัดบุญญวิหาร ณ บุญญาวาส ณ วิหาร ณ ต๋อนนี้ส่งกระจายไปหลายหลายสถานี ก็ทักทายไปตังอี่ป้ออี่แม่เน่อ วันนี้ก็ถือว่าฮ้อนเนาะ อี่ป้ออี่แม่เนาะ โอ้ ลำปางเฮาติดชาติเน่อ เรื่องหมอกควัน ลุกมามันจะกระแสบต๋าแสบดัง โอ้ ก็ยังแก้ไขปัญหานี้ยังบ่ได้เนาะ ปัญหาหมอกควันเป๋นสิ่งตี้ต้องพบเจอกั๋นแต่ละปี๋ ช่วงเดือน 5 เดือน 6 เดือน 7 ฮ้อนแต๊วันนี้นะ ตังตี้อื่นก็เป๋นพายุเนาะ โอ้ วันตี้ 28 ตี้ผ่านมา ก็เกิดแผ่นดินไหว ป้ออี่แม่เนาะ โอ้ เสียหาย คนตี้ต๋ายก็ต๋ายกั๋นนาดีเอ็นดูสังเวช ผ่อไปตังข่าวสารตังประเทศพม่าเปื้อนบ้านเฮาก็ โอ้ นาดีเอ็นดู พระเณรเถรน้อยต๋าย มรณภาพจะเป๋น 80-90 ต๋น เป๋น 100 กว่าต๋น แข้งหักขาหั้นเนาะ แข้งปุด โอ้ ห้อยอะลองตองแตง เฮาหันก็ปอดีสังเวช ป้อมใค่ผ่อ มันเป๋นภัยพิบัติตางธรรมชาติเนาะ อี่ป้ออี่แม่เนาะ ก็เวลาประมาณบ่ายโมงป๋าย วันนั้นก็ตกใจ๋อยู่เนาะ ก่ำลังมานั่งเคี้ยวหมาก ก่ำลังเอาหมากใส่ปาก เอ้ย วันนี้สิเป๋นหวัด บ่ใค่เคี้ยวอีกนะ ก่ำลังว่าอั้น กิ๋นข้าวตอนแล้วมาเคี้ยวสักกำ โอ้ สีเมาหัวบึงวังบึงวัง เอาแล้ว มันลังความดันต่ำเจ๊ยะ ปอจะฮ้องคนขับรถปาไปส่งโฮงบาล มันวืดวาดวืดวาด อี่ป้ออี่แม่เนาะ โอ้ กำเดียวผ่อใบไม้ใบตอกน้ำไหวฝุ่มเฟียมฝุ่มเฟียม นกแตกทึ่งนะ นกตี้เกาะเก๊าไม้เก๊าตอกนะ นกปากห่าง มันอยู่ใก้ต้งนะตังหลาย บินเป๋นหมู่เป๋นหมู่ โอ้ เป๋นว่าแผ่นดินไหว ก็โพสต์ลงเฟซบุ๊กสักกำ เปิ้นก็มาตอบเม้นกั๋น โอ้ เดี๋ยวข่าวก็ออกนะ ถล่มทลายตังจตุจักร ตึกถล่มกี่จั้น เป๋น 30-40 จั้น ถล่มยุบ คนงานจะเป๋นร้อยๆ ออกมาก็มี ออกบ่ได้ก็มี ต๋อนนี้ก็ยังขุดกั๋นออกมา อันตี้บ่ได้กิ๋นข้าวกิ๋นน้ำกั๋น อะดีสังเวชเนาะ เฮากึ๊ดผ่อนะ ขี้เปอะขี้โปเนาะ เหลือทรายก๋องเดียวอะ เฮาตักกั๋น 10 คน 20 คน รถทรายหมอกดำเนี่ยยังใจ๊เวลาเป๋นหิมชั่วโมง อันนี้มันเป๋นตึกเป๋น 30-40 จั้นถล่มลงมา โอ้ จะเอาหยังออกมาก็ยาก เป๋นเหล็กเป๋นลัว มันหลังข้างเข่ง คนตี้ติดอยู่ตังในก็นาดีสังเวช โอ้ จะตุ๊กขเวทนาปานใดบ่ฮู้เนี่ย ภัยพิบัติมันย่อมเกิด ถ้าคนเมืองเฮากะ เปิ้นฮ้องว่า ป๋าอานนท์ฟื้นคิงเนี่ยเนาะ จะมาตรงกับข่าวตี้อี่ป้ออี่แม่ ข่าวตี้แม่ยายพิมพ์ ข่าวตี้แม่ยายสมจิตได้ขอไว้ว่าใค่ฮู้เรื่องตุงสามหาง ใค่ฮู้เรื่องถงข้อด่วน ก็มาตรงกับเรื่องนี้พอดี เพราะว่าคนเฮา เมื่อก๋านจบจากชีวิตแล้วปุ๊บ จะเดินตางไปสู่สวรรค์ หรือว่าสู่ศาลาเก้าห้อง เป๋นตี้ตัดสินว่าจะไปตางมรณหก หรือว่าไปตางสวรรค์ ก็จะเดินตางเส้นนี้ไปเนี่ย ก็มาจับใส่เรื่องนี้พอดี เปิ้นว่าเจ็ดเขาพระยุคันธรน่ะ เจ็ดเหลี่ยมเล่ม ยอดตังบนเป๋นเขาพระสุเมรุ สูงได้เปิ้น เฮาผ่ออี่ป้ออี่แม่ลองหงายมือผ่อนะ มือมีเต้ากั๋น 5 นิ้ว เฮาลองเตียมไปแหม 2 นิ้ว เป๋น 7 นิ้วเอี้ย นิ้วตี้สูงสุดเปรียบเสมือนเขาพระสุเมรุ ยุคันธร เขาตังเจ็ดลูกน่ะ เป๋นลูก เป๋นลูกขึ้นไป เฮาจะเตียวอ้อมไป เพราะว่ามันอย่างก้นหอยนี่นะ อี่ป้ออี่แม่ มันอย่างก้นหอยสวรรค์แต่ละจั้นนะ หนตางขึ้นสู่เมืองฟ้า ตี้เฮาจะสะปายถงข้อด่วน สะปายตุงสามหางไปน่ะ จะไปหันสิ่งเนี่ย หนักก็บ่หนัก เบาก็บ่เบา แต่ได้กิ๋นข้าวเพียง 100 ห่อ วันละห่อ วันละห่อ จะพดไปจากตี้แพะเมืองผี พดไปตี้เขาพระสุเมรุเนาะ อี่ป้ออี่แม่เนาะ ลองฟังข่าวเรื่องนี้ คติธรรมเรื่องตุงสามหางถงข้อด่วนตี้เปิ้นได้ขอไว้ เปิ้นใค่ฮู้ว่าลักษณะสิ่งหมู่นี้เปิ้นมีไว้หยังๆ จริงๆ มันมีนักนะ เนี่ย ตี้โกมต๋ามบนหลังหีบตุงเล็กตุงตอง อันเนี้ยมันเกี่ยวกับว่าคติ มันเป๋นคติความเจื้อของคนล้านนา ถ้าเกี่ยวกับตางศาสนาก็ ถ้าว่าศาสนาพุทธแต๊ๆ เปิ้นก็บ่มี แต่เนี่ยเฮาเป๋นความเจื้อว่าคนเฮาน่ะลงจากสวรรค์ลงมา เพราะมีปู่แถนแม่แถน เปิ้นหื้อกำหนดว่าลงไปเกิดเน่อ ในโลกมนุษย์ 80 ปี๋หื้อปิ๊กมา 70 ปี๋หื้อปิ๊กมา 60 ปี๋หื้อปิ๊กมา หื้อไปสร้างบุญสร้างกุศลปิ๊กขึ้นมา แล้วจะได้ไปเกิดต่อในเมืองแหมเมือง ไปเกิดตี้อื่นแหม คนได้สร้างบุญไว้นักก็ไปเกิดตี้เป๋นสะโค้ยเศรษฐี เป๋นคนมียศมีเกียรติ คนใดยังสร้างบุญสร้างบาปก็ไปเกิดตี้ต๊องแห่งสัตว์ หรือว่าต๊องแห่งสัตว์เดรัจฉานเนี่ย เป๋นหมู เป๋นหมา เป๋นเป็ด เป๋นไก่ นี่ มันมีวิญญาณหมดอะ แต่มันมีก๋านสื่อสาร ก๋านอู้บ่ได้ ลองฟังอี่ป้ออี่แม่เน่อ จะยาวหน่อยเน่อ เดี๋ยวเฮาจะได้อ่านไปอธิบายไป เพื่อคลายความสงสัยจากตี้เปิ้นถามเนาะ โยมแม่ต่างๆ เปิ้นก็ถามเข้ามา เพื่อใค่ฮู้นะ ว่าคติเนี่ยหยังเถิงมีตุงสามหางถงข้าวด่วนเนี่ย ข้าว 100 ห่อเนี่ย ไปตางเมืองน่านเปิ้นก็ว่าถงมาจับนี่นะ ไปตางเมืองแป้ก็เปิ้นก็ฮ้องถงแป้วนี่นะ ว่าถงแป้วอีก แป้วอีกอะฮะ ถงแป้วอีกนะ บ้านเฮาฮ้องถงข้าวด่วน แต่ละตี้ฮ้องเหมือนกั๋น แต่คติความเจื้อจักรวาลเหมือนกั๋นหมด เปิ้นฮ้องว่าไตรภูมิพระร่วงเน่อ อี่ป้ออี่แม่เน่อ คติจักรวาล ลองฟังเน่อ เจิญฟังก่อนสานวงศ์วานปี้น้อง เกิดมาร่วมห้องมนุษย์สงสาร ตั้งเกิดก็จาติตั๋วต๋นสังขาร เอาวิญญาณก๋ำเนิดเกิดสร้าง ลองฟังโวหาร ความเจื้อตี้อ้างในเป๋นแนวตางลุ่มฟ้า ตั้งเมื่อหนตี้อินทรีย์ตอดตา จากมาโลกลาเมืองคน ก่อนเอาก๋ำเนิดมาเกิดตั๋วต๋น ลุกจากเมืองบนสวรรค์แหล่งลา ได้ล่องเวหนป้อมเมฆป้อมฟ้า อยู่จั๊นเตวามิ่งมิตรนะ อยู่บนสวรรค์ป้อมเมฆป้อมฟ้า จื้อว่าจั๊นเตวะ ป้อเกิดแม่ก๋ายเปิ้นได้ล้ำปิด ขีดเส้นวาดห้องหื้อเฮากำหนดอายุ มนุษย์เฮาเขาเป๋นสำเนาหื้อลงจากห้อง ไปสู่ปิตาป้อตี้ถูกต้อง 7 วันลับล่องบ่จ๊า แหม 7 วัน แล้วแหม 7 วันก็ไปต่อต๋า สู่ต๊องแม่เจ้ามารดา ลงขะหม่อมป้อ ลงขะหม่อมป้อดังอั้นแลนา แล้วก็กายากำพระแม่เจ้า เนี่ยเปิ้นว่าอาศัยอยู่ขะหม่อมป้อ 7 วัน อันนั้นเปิ้นก็เสพสังวาสกั๋นป้อกับแม่ 7 วัน ย่อมจะมีมาแหม 7 วันหลันเข้าต๊องแม่ วิญญาณแก้วก็เกาะกุมตี้ในครรภ์ ปู่แถนแม่แถนกำแขนลงมายัดใส่ไว้ เนี่ย เมื่อ 7 วันก็ไปต่อต๋าสู่ต๊องแม่เจ้ามารดา ลงขะหม่อมป้อดังอั้นแลนา แล้วก็กายากำพระแม่เจ้า ป้อแถนแม่แถน ได้เย็งผ่อเฝ้า จ๋นกว่าตั๋วเฮาเกิดป๊น เนี่ย เปิ้นว่าเกิดมาได้ขวบ ขวบป๋าย 2 ขวบ ป้อเกิดแม่เกิดก็ยังฮักษาอยู่นะ อยู่ในต๊องเปิ้นก็ฮักษาอยู่ บุญเหลือหลายตี้มาส่งโยน ครบ 32 มีมาบ่เสียองค์กะ มีหูมีต๋าเลี้ยงคาบกายาตั๋วเก่าว่าอั้น อายุขัยเปิ้นได้ขีดขั้น คนเฮาประมาณบ่ฮู้ วันเกิดฮู้แต๊นะ แต่บ่ฮู้วันต๋ายเปิ้นกำหนดไว้ พรหมจาติคนเฮาบ่เหมือนกั๋นเนาะ พ่องก็กำหนดไว้ เต้าอี้เน้อ เต้าอี้เน้อ หื้อปิ๊กมาเน้อ เนี่ย หื้อหาบบุญมาเน้อ เนี่ย หื้อไปสร้างบุญ เขาจะสร้างบุญก็สร้างบาป เต้าอั้นน่ะ ป้อกับแม่นี่เปิ้นจะใจ๊ว่าหื้อไปสร้างบุญอย่างเดียวนะ ป้อแถนแม่แถนเนี่ย คน ถือว่าเป๋นปู่แถนหลวง ย่าแถนหลวงน่ะ ถือว่าเป๋นบุคคลสำคัญ ปู่สังสี ย่าสามไส้ เป๋นคนแป๋งคนปั้นมาแต่เก๊าลูก ปั้นคนมาทีแรก ปู่แถนแม่แถนก็เลยฮับช่วงดูแลต่อมา นี่ เปิ้นได้ขีดขั้น คนเฮาประมาณบ่ฮู้ อยู่โลกเมืองคน มาดลเพิ่มโย มาดลเพิ่มโยหื้อสร้าง แต่บุญนั้นนา พ่องก็มียศ มีบังมีก๋า พ่องตุ๊กนำปาหากิ๋นเลี้ยงไส้ ป้อแถนแม่แถนกำหนดขีดให้ จ๋นเถิงวันวายจีวิต พ่องอายุยาว พ่องสั้นน้อยนิด แล้วแต่เปิ้นปันเฮามา เมื่อจักปอกไว้ จักกลับคืนนา คืนหาหมดลมนำปา เลี้ยงสังขารห้อง เมื่อจิตวิญญาณจะออกเตศต้อง จักสู่เมืองทองจั๊นฟ้า ป้อแม่ลูกหลาน วงศ์วานปี้หน้า ก็ย่อมโศกเศร้า อาลัยอินดูเฮานั้น เมื่อดับจิตต๋าย จักเดินตางไปเมืองแถนดังอั้น เนี่ย คนต๋ายก็มีความอาลัยพ่อง แต่ว่าคนตี้อยู่ตังหลัง ลูกก้าหลานก้า ป้อแม่ปี้น้องก็ย่อมมีความอาลัยโศกเศร้ารำพัน แต่จริงๆ น่ะเป๋นก๋านย้ายเนี่ย ก๋านย้ายจากเมืองนี้ไปสู่แหมเมือง เฮามีสองเมืองเนาะ เมืองคนมนุษย์และเมืองบนสวรรค์ ย้ายไปย้ายมาเนี่ย อาลัยโศกเศร้า อาลัยอินดูเฮานั้น เมื่อดับจิตต๋าย จักเดินตางไปเมืองแถนดังอั้น คติล้านนา ทุกจ้องทุกบ้าน จักแต่งครัวตานหว่านล้อม นี่นะ แต่งครอบครัวตานมีหมดลูก ตังตี้มีห่อพริก ห่อเกลือ ห่อเครื่อง เสบียงอาหาร ตุงเล็กตุงตอง ข้าวต้มข้าวหนม พ่องมีแหวสังสุกสังดิบปู้น มันมีหลายจ้องเนาะ จะใจ๊กั๋น ต่อจากแห่งครัวตานหว่านล้อม ส่งเสบียงไป วิญญาณหลิ่งน้อม เมื่อปัดผากบ้านกาญา เมืองแห่งนี้หมดสิ้นอัตตา ตุงข่าวยาวว่าสามหางมัดห้อย นี่ มีตุงสามหางมัดห้อย เปรียบเสมือนดวงวิญญาณ เปรียบเสมือนความแพ้พ่ายแพ้ต่อกรรมมัจจุราช เปรียบเสมือนดวงวิญญาณคนเฮาหย่องย่อยไปสีขาวมงมงมงเองหลอ เปิ้นตึงว่า ดวงวิญญาณใผผ่อบ่หัน เอียะ เหมือนแสง เป๋นแสงปอมควันลอยวันย่องย่อย เอียะ ดวงวิญญาณเป๋นดวงน้อยน้อย เหมือนแสงหิ่งห้อยลอยไปลอยมา เอียะ เหมือนดังแสงหิ่งห้อยเนี่ย เปรียบเสมือนเอาตุงสามหางมาเป๋นกับดวงวิญญาณนี่ ตุงข่าวยาวว่าสามหางมัดห้อย อุปมาหื้อฟังถี่ถ้อย ความเจื้อแนวรอยแห่งพุทธ อนิจจังบ่บังเหมือดมุด คือความบ่เตี้ยงอินทรีย์เนี่ย ขาตี้นึ่ง ตุงสามหางเรียกว่าอนิจจัง มรณะคือต๋ายเป๋นผี ต้องหนีออกยังจากร่างเน่าร่อน อนิจจัง นี่ แล้วก็มรณะ ตุ๊กขังตังหลายตี้เฮาเกิดต้อน เหมือนโรงละครโลกนี้ อนิจจัง ตุ๊กขัง อนัตตา มีสุขมีตุ๊กข์ มันมาบ่งจี๊ หื้อเฮารับบทธรรมา แล้วก็มาเถิงยังอนัตตา เพราะว่ากายาเน่าเหม็นกระด้าง อนิจจังคือความเตี้ยง คือเกิดแล้วก็แก่ แก่แล้วก็เจ็บ เจ็บแล้วก็ต๋าย ตุ๊กขังคือหยัง ตุ๊กข์ เจ็บแข้ง เจ็บขา เจ็บหู เจ็บไหล่ เจ็บหลัง เจ็บแหล่ ลมยัด เอิ๊กเอิ๊ก เอิ๊กเอิ๊ก เป๋นสะโพก สะโหก ความดันเนี่ย ความดัน ลมขึ้นเบื้องต่ำเบื้องสูง อันนี้คืออนัตตา ความบ่เตี้ยง ตุ๊กขังคือความตุ๊กข์ เป๋นกับมัน จิ้นคำเคี้ยวก็ตุ๊กข์ ใค่เยี่ยวมดรถก็ตุ๊กข์ อย่างเขาว่านะ อันนี้ตุ๊กขัง อนัตตาคือความเตี้ยงลูก ไปต๋ามสภาพมัน ธรรมาแล้วก็มาเถิงยังอนัตตา เพราะว่ากายาเน่าเหม็นกระด้าง คือตุงสามหาง ตี้เปิ้นแต่งสร้างยึดถือแนวตางนี้ไว้ สีขาวหมดจด ความหมายบ่ไร้ คือยอมต่อได้ความจริง เหมือนวิญญาณทั้งชายและหญิง เพราะกายาจริงตอดลงหลังงาง มีแต่วิญญาณไปเซาะตี้สร้าง เกิดใหม่เวียนว่างต่อเต้า เมื่อตั๋วเฮาต๋ายเสี้ยงลมนั้นเล่า ดินน้ำก็เสี้ยงหายไป ลมออกก่อนก็หยุดหายใจ๋ ไฟก็ดับไป เย็นแข็งกระด้าง เหลือน้ำกับดินเน่าเปื่อยลังงัง หื้อหนอนแมงจี้สอดใส่ นี่คือความจริง เมื่อลมออกจากร่างละ กำลมหยุดละกำนั้น ไฟในตั๋วก็มีเหลือแต่ความเย็นแซด เหลือกับน้ำกับดิน ถ้าเอาไฟเข้าเผา ก็หมดเป๋นขี้เถ้าเดาด่างไปเหีย นี่ หื้อหนอนแมงจี้สอดใส่ จ๋ำเป๋นต้องเผา บ่ได้เก็บไว้ อัคคีเผาไหม้ทำลาย เมื่อวันแรกนับว่าเฮาต๋าย วิญญาณลอยไปจากตั๋วว่าอั้น เพราะมีก๋ายาสิงสู่เหมือนบ้าน ก็ลอยเวียนว่านเคว้งคว้าง ร่างก๋ายของเฮาเนี่ย เปิ้นฮ้องว่ากายนคร มีหัวเมือง มีสะดือเมืองนะ สะดือเมืองคือหยัง อย่างเสาอินทขิลของบ้านของเมืองนะ ลำปางก็มี เจียงใหม่ เจียงฮาย ละปูนก็มี นี่คือสะดือเมือง มันมา เมื่อว่ามีร่างขึ้นสิงสู่ จิตก็ต้องออกไป นี่ สิงสู่เหมือนบ้านก็ลอยเวียนว่านเคว้งคว้าง 7 วันแรกยังไห้บ่ย่าง หันก้าอื่นผู้เข้ามา จะเข้าไปตัก ไปอู้ไปจ๋าสนทนา เขาบ่ฮู้ได้ ญาติก็เสียใจ๋ มีน้ำต๋าไห้ วิญญาณอาลัยห่วงฮัก แต่ก็ต้องไปจากห้องสำนัก ไปสู่ตี้แดนจากมา เมืองแถนนั้นอยู่ไก๋นักหนา มีสุเมธาเขาเจ๊ อู้เถิงถุงคอด่วน นี่ เมืองแถนนั้นอยู่ไก๋นักหนา มีสุเมธาเจ๊เขาเหลื่อมเล็ม ป่าไม้ดงนา มืดแจ้งแดงเข้ม จากไปล่อนแหลมต่อเต้า เมื่อดวงวิญญาณออกร่างนั้นเล่า ก็ลอยเลื่อนได้ไปมา เหมือนดังฟองงิ้วปิวสู่เวหา จะมีแสงปาส่องหื้อไปได้ อย่างงิ้วลอยขึ้นน่ะ งิ้วแดงกะตี้มันแตกตี้เฮาเอาดอกมากิ๋นนี่นะ เวลามันแตกมันแก่มันก็ปิวไปโลด แก่นมันส้มเสี้ยนกระจ่างโลดตี้มันแตกมา มันแก่นปอกล็อกติดตังป๋ายเนี่ย ฟองงิ้วใสๆ ก็ปาปิวไปขึ้นปิวไปล่อง แล้วแต่จะไปตางไหน ตรงหยง ตรงหยงเนี่ย เฮากึ๊ดสภาพผ่อน อี่ป้ออี่แม่ เหมือนอย่างฟองงิ้วปิวสู่เวหา จะมีแสงปาส่องหื้อไปได้ สู่แพะเมืองผี มืดแจ้งต่ำใต้ เป๋นผาดินดอยจังมัง แพะเมืองผี คนใดใค่หันก็ไปผ่อเน่อ เมืองแป้ก็มี เต๋มอำเภอสะเมิงก็มี นี่ ต้นไม้ใหญ่หลวง สูงส่วงลาลัง บ่มีผู้คนใดๆ ดังตั๋วหิ่งห้อย สอดตั๋วบินไก๋ หวั่นอยู่ดงไฟ บืดออกบืดเข้า กำนั้นจะหัน 7 วันหลอดเต้า มีสะพานเล่าแม่น้ำ หลงแพะเมืองผี 7 วันน่ะ ตี้ว่าบ้านเฮา 7 วันทำบุญน่ะ บางคนเก็บศพไว้ 7 วันเผา บางคนก็เผา 2-3 วัน 7 วันเปิ้นทำบุญ สะอาด ปัญจมาวานน่ะ สัตตมาวาน 100 วันก็ทำบุญ สัตตมาวานอย่างเอี้ย เนี่ยเปิ้นทำบุญกั๋นเนี่ย เนี่ย เปื้อส่งเสบียงบุญไปหื้อ นี่ ป่อยพ่องก็ทำบุญ 50 วัน เนี่ย บางคนนี่ก็ตั้งแต่นับวันต๋ายก็ตานขันข้าวติ๊กๆ บางตี้เปิ้นถือคตินะ อี่ป้ออี่แม่ อย่างไปตังเมืองไม้บ้านไผ่นี่ เปิ้นจะตานขันข้าว 100 ขัน เต้าเถิงวันเก็บดูกเนี่ย นับตั้งแต่วันต๋ายเผาแล้วก็ตานติ๊กๆ ตานหื้อครบ 100 ขันเนี่ย เปิ้นก็เจื้อของเปิ้นไปจาอั้น มันก็มีความเจื้อ มีสะพานเล่าแม่น้ำ จื้อสีทันดอน กว้างใหญ่เจนล้ำ จะไหว้ฝั่งกำวังสน สิ่งขอนละฝูมขวางหน้าตั๋วต๋น จะต้องวิ่งโยนเอาตั๋วข้ามได้ อันนี้จะอู้หื้อฟัง สะพานน่ะ หมายถึงว่า จะมีทะเลสีทันดอน คติจักรวาลเฮาผ่อวัดเก่าๆ แก่ๆ เต๊อะ อย่างพระธาตุลำปางหลวงนี่ก็เปิ้นจะมีพระธาตุตั้งไว้ เปรียบเสมือนว่าเขาพระสุเมรุ แล้วตางแวดๆ เปิ้นจะเทนะ เปิ้นจะเอาทรายเข้าใส่เต็มแพ็ดเลย เปิ้นฮ้องว่า อุปมาเหมือนทะเลสีทันดร เนี่ย อี่ป้ออี่แม่ จริงๆ คติจักรวาลมันมีนะ ในวัดในวาเนี่ย เปิ้นเอาทรายเข้าใส่เป๋นทะเลสีทันดร คนใดจะข้ามฝั่งหั้น อย่างตี้ตุ๊เจ้าเปิ้นใส่ศพหัสดีลิงค์ เอาศพเข้าใส่ ศพเจ้าศพนาย เปิ้นฮ้องว่าคนบุญนักศักดิ์ใหญ่ คนตี้มีบุญนัก จะข้ามไปคนเดียวบ่ได้ เพราะเอาบุญไปยาก จะมีนกหัสดีลิงค์เนี่ย แฮงมันนักเนี่ย นกตั๋วนี้ เต้าว่ากับเต้าจ๊างเจ็ดตั๋ว เนี่ย เฮากึ๊ดว่าจ๊างตั๋วเดียว เฮายังสู้บ่แป๊นะ คนร้อยนะ อันนี้เต้าจ๊างเจ็ดตั๋วเนี่ย นกตั๋วนี้แฮงบินบึบ ก็นี่ก็ข้ามทะเลสีทันดร เอาวิญญาณไปส่งนี่ เพื่อจะข้ามเนี่ย สิงขรภูมิเนี่ย บ้านเฮาฮ้องข้ามขัว อี้เต้าเนาะ เนี่ย วังสนสิงขรภูมิ ขวางหน้าตั๋วตน จะต้องวิ่งย้อนเอาตั๋วข้ามได้ ถ้าบุญบ่หลาย ก็จะฮ้อนไหม้ ยามเมื่อเดินตางข้างนั้น ถ้าบุญเฮาหลาย ก็ได้ต่อรัน มีขัวยื่นมาฮับเอา เนี่ย เปิ้นว่าแป๋งขัว แป๋งขัว เนี่ย บางคนสบายนักๆ เปิ้นก็แป๋งขัวโล ขัวว่าจิตวิญญาณไปหลงไปหลำตี้ไหน เปิ้นตานขัวตานฮาวน่ะ ขัวจะมาฮับ บางตี้ก็แป๋งเฮือ อย่างลำปางสายใต้ ตังเกาะคาเนาะ ตังเกาะคา ตังลำปางก๋างนี่ ทุกศพนะ เฮาจะหันเปิ้นแป๋งสะเปา จะไปหันกุฏิ เปิ้นจะหื้อตุ๊เจ้าอุปโลกโล แป๋งสะเปาไว้ ใหญ่ปอได้เด้อ แล้วก็เอาขัวใส่หั้นหม้อนึ่ง ไหข้าวผ้าใหม่เสื้อใหม่ เปิ้นจะหื้อลอยข้ามทะเลสีทันดรน่ะ ตังในเวียงจะหันนักนะ ตังเจียงห่มเฮานี่ก็บ่ลำหัน เมินๆ จะมีเตื้อเนาะ แป๋งสะเปาข้ามไปนี่ มีเฮือน้ำใหญ่ ขอนไม้ต้นเสา ลำสะเปามารออยู่ท่า แป้นกระดานคำ มาตำตังหน้า ได้ข้ามทะเลแม่น้ำ เมื่อไปเถิงเขตนาฝั่งก้ำ เป๋นเมืองความงามวิไล มีดอยภูเขา มีน้ำเย็นใส ดอกไม้มากมาย แสงสว่างแจ้ง มีสวนอุทยาน มีดอก มีไม้ ข้ามทะเลหั้นใดล่ะ โอ้ งาม เนี่ย เปิ้นเฮาเลยเอาไม้เอาดอกมาใส่ขันแก้วตังสาม ไขขันพระเจ้า น้ำกิ๋นน้ำตาน เปิ้นว่าตานไปแล้วจะหันหนตางตี้มีเส้นข้าวตอกดอกไม้ นี่คือตางไปเส้นสวรรค์ นี่ เปิ้นน่ะเจื้อ มันมีความเจื้อหมดนะ อี่ป้ออี่แม่ มันมีขวางมีหนามหันไปตวยหนตางข้าวตอกดอกไม้ นี่คือหนตางนำหน้า จ๋ำไว้เต๊อะ ระนึกก่อนคนเฮาเปิ้นน่ะ คนเฮาต๋ายกั๋นทุกคน หันใส่เส้นนี่ โอ้ ถูกตางแม่นละ นี่ เนี่ย ตี้เป๋นหนตางตี้ว่าตางของข้าวด่วนนะ แป้นกระดานคำตังหน้า ข้ามทะเลแม่น้ำ เมื่อไปเถิงเขตนาฝั่งก้ำ เป๋นเมืองความงามวิไล มีดอยภูเขา มีน้ำเย็นใส ดอกไม้มากมาย แสงสว่างแจ้ง มีตุงสามหาง ข้าวน้ำบ่แห้ง คือถงข้าวด่วนรอไว้ มีจื้อมีนามของตั๋วบ่ไร้กำ ได้จับได้ปอดี บ่หนักบ่เบา เป๋นของกิ๋นผี นับว่ามีร้อยห่อปันข้าว เพราะจะเดินตางนั้นไปต้องเต้า 100 วัน หมายเมื่อนั้น ภูเขาดอยจัน จักได้เกาะกั๋น มุ่งหน้าสู่ห้องเมืองแมน จะกลับไปสู่ป้อแทนแม่แทน นับว่าแดนตี้ลงจากห้อง เดินตางไก๋ย่างไปจ้องจ้อง มีข้าวรับรองบ่จ๊า กิ๋นตวยตางย่างไปวัดวา มีแต่ซื่อหน้าอย่างเดียว มีป่าไม้ต้นเป๋นต้นเป๋นเถียว เขียวอ่อนงามมีดอกแวดอ้อม ยามเมื่อวิญญาณเดินไปด้อมๆ กิ๋นข้าวตี้ฮอมเอาไว้ ถุงข้าวด่วนเขาหื้อมาใจ๊ ลูกหลานส่งหื้อก่อนมา เนี่ยคือสิ่งสุดท้ายตี้จะมอบ อย่างเฮาจะไปไหนเนี่ย เป๋นเปื้อนเป๋นฝูง เอาน้ำมาสู่ เอาข้าวมาสู่ เปิ้นจะกลับ เฮาก็ยังมีข้าวมีสำรับ เอาไปกิ๋นก๋างต้าก๋างตางเน่อ แหม แม่นก่อ อี่ป้ออี่แม่ หื้อไปกิ๋นเน่อ เพียมมีร้านก๊าร้านขาย มันดีหรือ เฮาอยากข้าวนึกอึกนึกหั้น ยุบไปยุบมาในถุงปะใส่ โอ้ คนนั้นฝากมาหื้อ คนนี้ฝากมาหื้อ ดีแต๊ลูก พอเถิงบ้านปอค่ำปอมืด คนแต่ก่อนจะไปเวียงแม่นก่อ อี่ป้ออี่แม่ จะเดินตางไก๋ไปหาเปื้อนหาป้อง หาลูกหาหลาน เปิ้นเก็บของเสบียงใส่มาหื้อ น่าเป๋นของกิ๋นต๋ามตาง เอาฟางห่อข้าว เปิ้นเถิงว่าเนี่ย ถุงข้าวด่วน ลูกหลานส่งหื้อก่อนมา มีแต่สิ่งนั้นได้เลี้ยงอัตตา บ่มีใผมาเป๋นเปื้อนสักผู้ บ่ได้พูดจ๋า บ่ได้เอิ้นอู้ ตั๋วกูมีกูเต้านั้น จักได้ข้ามเขา เป๋นจั๊นเป๋นจั๊น จื้อมีว่าอั้น ฟังลา ฟังเน่อ ดอยเจ็ดแก่นนี่นะ ตี้เฮาจุดเตียนฉัตรบริภัณฑ์หน้าพระเจ้าเจ็ดเล่ม ตี้เปิ้นจั่งจุดงานสำคัญสำคัญน่ะนะ อัสสกันทะดอยแรกนี้นา สูงหลายแสนวา คณานับได้ อันตี้นึ่ง ตี้สอง วินันทกา ถัดมาต่อไก๋ สุทัศนะแหมนั้น อันนี้ดอยตี้สาม เนมินทร เป๋นดอนเป๋นจั๊น ก่อนละวิกมีมา นี่ตี้ห้า ตี้จั๊นหกนั้นมีจื้อบอกจ๋า อิสินทร เมืองจรแหล่งไหล ยุคันธร ดอยเจ็ดนับได้ จะเข้าสวรรค์จั๊นฟ้า ในยุคันธร หรือว่าเขาพระสุเมรุเนี่ยนะ บ้านเฮาเลยเอามาสร้างแป๋งเมรุหั้นก่อ เมรุ เมรุ เอาไปไว้ตี้เมรุ เมรุก็คือยอดปราสาท เนี่ยคือจั๊นสวรรค์ เอาคนต๋ายเข้าใส่หั้นแล้วก็เผาลูก อันนี้เป๋นคติเน่อ 7 วันนับได้ จะเข้าสวรรค์จั๊นฟ้า ตาวติงสา บ่มีอ่อนล้า เดินตางจากนาเมินมา 100 วันค่อยครบ บรรจบรอดต๋า จักหันศาลาหลังสูงเก้าห้อง 100 วันกิ๋นข้าว 100 ห่อในถุงข้าวด่วนเสี้ยง จะไปหันศาลาเก้าห้อง นี่เป๋นตี้ตัดสินนะ หรือว่าศาลไคฟง อย่างป้าบุญจินเนี่ยก็มีศาลไคฟงตัดสินความอยู่หั้น ใผทำบุญทำบาปลอกมันได้ ภาพจะปรากฏหื้อหันเลยว่าสร้างบาปไว้สร้างบุญไว้ มีสองจอตวยกั๋น อย่างทีวีนี่นะ จักหันศาลาหลังสูงเก้าห้อง ของกิ๋นของตาน มากองก็ป้อง มาลำลองพร้อมพัก ของใผใผน้อยก้าว่านัก ปักจื้อแขวนห้อยลงมา มีเจ้ามีของ ติดขื่อติดกา ตี้ยังศาลาเก้าห้องว่าอั้น ศาลาหลังนี้สูงใหญ่กว้างได้ 2,500 วา เนี่ย กว้างบ่กว้างปานเนาะ 2,500 วา โต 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 เก้าอี้กับปุ้นน่ะนะ ก๋างห้องนึ่ง ปุ้นน่ะ หิม ถ้าบ่านับลำปางนี่ก็ถึงปุ้นน่ะ โต โต สุข อันนี้ปุ้นน่ะ แถวปุ้นน่ะนะ แถวภาคหิมภาคก๋างต๋อนเนี่ย เมืองอันกวยไข่น่ะ ก๋ำแพงเพชรปุ้นนี่เนาะ ติดขื่อติดกายังศาลาเก้าห้องว่าอั้น ได้ตานถวายยกยอปอปัน เมื่อมีวิญญาณก่อนนั้น ตั๋วได้ตานขันข้าวขันป๋า ตั๋วเฮาราฝากจั๊นได้ถวายต๋น ได้ตานถวายต๋นหนที เมื่อยังคนสร้างบุญดีหลี นามว่ามีมรรคะสามเส้น ภาวนา ศีล กิ๋น ตาน ฟ้อน เต้น อันนี้เป๋นบุญหมดนะ ตานก็คือตานเนี่ย อี่ป้ออี่แม่ ตานทุกอย่างตึงวันเนี่ย ศีลก็คือฮักษาศีลไปตึงวันตึงวันเนี่ย ภาวนานะ กิ๋นตานฟ้อนเต้น มีก๋านมีงานฟ้อนๆ ลำๆ หมู่นี้เป๋นฮ้องว่าเป๋นเตวดาลงมาเกิด บ่ลืมจาติเก่า โดยได้ยินก้องได้ยินก๋อง เอาละ ตึบปึ๊ดจึ้ง ตึบปึ๊ดจึ้งเลยนะ โธ่ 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 จะโละ จะโละ มันอยู่ในจิตใจ๋ บางคนก็หุมค่ะ แต่บ่กล้าฟ้อน อายเปิ้นนี่นะ แต่กระจัดหุมอะนี่ มรรคาสามเส้น ภาวนา ศีล กิ๋นตานฟ้อนเต้น ก๋องบุญได้สะสมไว้ บวชลูกเป๊กหลาน โผดคนยากไร้ ร่วมบุญก่อสร้างวัดวา วิหารและโบสถ์ ประโยชน์นักหนา กุฏิศาลา หอฉันขันข้าว สร้างหุ้มมุงหัว สร้างรูปพระเจ้า คือบุญของเราสร้างไว้ นี่เรียกว่าบุญหมด หอมปูนดินทราย เหล็กหลัวและไม้ เมื่อเปิ้นก่อสร้างสถาน นี่คือว่าบุญนักมหาศาล จักเป๋นสมปานปรากฏอยู่หั้น จะยมพิบาล เปิ้นฮู้ขีดขั้น ลำดับลำพันจี้จัก กั๋นว่าบุญใผ ตานนักทำนัก ก็ได้เป๋นเตวดา เมื่อเสวยสุข ผาสาทงามต๋า สมควรเวลา ลงมาเกิดห้อง เข้าของตังหลายมากมายเตียมต้อง จะมารับรองบ่ได้ เกิดตี้เมืองคนบ่ได้ฮ้อนฮ้าย ปุ๊บปานสิ่งใดธรรมา อานิสงส์มีมากนักหนา จะอุปมาก็ตึงบ่เสี้ยง เนี่ย คือว่าเมื่อยังคนได้สร้างบุญกุศลผลกิ๋นตานไว้นัก เมื่อไปทับถมกั๋นอยู่บนสวรรค์วิมานแก้ว เฮาก็ไปเสวยสุขปู้น เถิงเวลากำหนดดีเกิดโล เข้าแถวละ กำหนดอะเน่อ จะได้มาเกิด ครัวกิ๋นครัวตานตี้ตานไว้จัดแล้วมันเสี้ยง มันตรงกับคำสอนของพุทธศาสนา เปิ้นว่าสร้างบุญใหม่ แล้วก็ใจ๊กรรมเก่าเนี่ย บุญนั้นมันเสี้ยง กิ๋นตานมันเสี้ยง ก็ลงไปเกิดตี้บ้านนี้เน่อ เปิ้นจะเป๋นเศรษฐีมีเงิน คนนี้เน่อ บุญตานนักถือเกิดเป๋นคนตุ๊กข์ เดี๋ยวกูจะหื้อถูกเลขถูกหวยถูกรางวัลเนี่ย เพราะบุญน่ะมันทับถมไว้หื้อโล หื้อได้โจคนี่โล แต๊ๆ ก็บุญเก่าตั๋วนั้นเนาะ คนเกยกิ๋นเกยตาน ก็ยังว่าน่ะ อิดหีห่อหีแห่ บางคนเฮาผ่อเต๊อะสภาพ เฮายังปอกิ๋นปอไหว บางคนตี้เปิ้นตุ๊กข์ ต้านขอตาน อยู่บ้านมีตี้อยู่อาศัย เดินไปเดินมา ชาติก่อนได้เกิดเป๋นคน แต่บ่ได้สร้างบุญกุศลหยังไว้นัก และมันได้สร้างบาปหยังไว้นัก ก็ลงมาเกิดเหมือนกั๋น ได้เกิดเป๋นคนนะ แต่ว่าเป๋นคนตี้บ่สมบูรณ์แบบ คือบ่ได้ปบปานสมบัติแก้ว แหวนเงินทองพัสถานตี้ตั๋วได้สร้าง บุญบ่ได้ส่งมาโยชน์โล คนตี้เปิ้นบุญเปิ้นมี ปออยู่ปอกิ๋น อย่างเฮาบ่มีหนี้มีสิน อย่างเปิ้นอย่างเฮานี่ แสดงว่าบุญบาปเกิ่งกั๋นนะ ถ้าจาตินี้บ่เอาเหียเลย บ่ฆ่าสัตว์เหียเลย บ่ลักทรัพย์เหียเลย บ่ผิดศีลในกามเหียเลย สร้างกับบุญกับบุญ ก็อาจจะไปเกิดเป๋นลูกเจ้าฟ้ามหากษัตริย์ก็ได้ พวกเป๋นเกิดลูกเป๋นนายห้างเศรษฐี เกิดเป๋นป้อเลี้ยงแม่เลี้ยง อย่างตี้เปิ้นมีเงินเป๋นลูกนายห้างเนี่ย เฮาก็ตึงผ่อกับอี่ป้ออี่แม่ โอ้ อันนี้มาฝากครรภ์เหรอคะ เห็นเหรอ เอามาฝากครรภ์ค่ะ ได้ 3 เดือนแล้ว เห็นเหรอ อ๋อ 3 เดือน มีของขวัญให้หลานแล้วนะคะ เห็นเหรอ มีของขวัญหื้อลูกละ สร้างบ้านไว้อีกหนึ่งหลัง ซื้อรถไว้แล้ว เอี้ย เนี่ย เปิ้นฮ้องเกิดคนมีบุญโล ก็ได้เกิดปกติมีบุญหรอก ขนาดตันเกิดกำเตี้ย บ่มีบ้านมีรถล่ะ นี่ มันฮับของขวัญหลาน ปู่กับย่าเขารวย เขามีเงินมีทอง อีโล ลำคนนี่เกิดมาตุ๊กข์โล เอ้า ไห้แหย่ๆ ไปถามเมียถามหมอ เขเอาหยังมามัดแขนมัดมือ เอาเหีย เต้าอั้นนะ เอาของเหลียง เอาผ้าไหมครัวไหมก็ได้เต้าอั้นนะ เอ้ย ตังสิบตังสาว นี่ก็ยังว่าได้โผดได้ก้ำ เกิดมาเป๋นคน เปิ้นก็ได้เกิด บางคนก็เกิดเป๋นสัตว์อยู่ เป๋นสุมาเต๊อะ เป๋นหมา ไอ้เนาะ เป๋นหมา เป๋นแมว คนตี้มีเงิน ใส่เสื้อผืนเป๋นหมื่น ใส่แว่นต๋าเลย ใส่เกียก ใส่ตี๋น อันเกียกนี่โล สี่ตี๋น หยัดโต๊ะแต๊ะ โต๊ะแต๊ะ ก็เป๋นหมานะ แต่ก็มีบุญได้เกิดกับคนรวย เนี่ย อานิสงส์มันมี ก็อาตมาเกยได้อู้หื้อฟังเรื่องอันเนี้ย วักกะลิกนะ นะ อันนั้นก็เกยเกิดเป๋นหมาโล บุญอานิสงส์ยังเกิดเป๋นหมา หันตุ๊เจ้ามาก็เห่า เห่า คนก็ฮู้ว่าหมาตั๋วนี้เห่า ก็มาใส่บาตร เห่าเกิดปามตั๋วบ้านเห่าตึงวัน เกิดมาแหมเตื้อก็ไปเป๋นเตวบุตรโล ลงมาแหมจาติปู๊น ได้เกิดเป๋นคน แต่ก็เกิดเป๋นคนอนาถาอยู่นะ แต่ก็ยังบุญก็มาก้ำ เนี่ย มันก็คือบุญมันจะสนองไปสนองมา อี่ป้ออี่แม่คงเข้าใจ๋เนาะ ตี้อาตมาภาพอธิบายไปเป๋นอย่างๆ ก่อนตี้ข่าวจะจบเนาะ ตี้ได้ธรรมาอานิสงส์มีมากนักหนา อุปมาก็ตึงบ่เสี้ยง คนตี้บ่ตานก็หน้าหมองเมี้ยง ได้ก้าอยู่เคียงเจื้อนั้น มีเรื่องเล่ามาหลายคาหลายจั๊น ต๋ายแล้วฟื้นก็มี บ่ตันเถิงเขตจักต๋ายเป๋นผี ไปหันของดีศาลาเก๊าห้อง บ่เถิงตี้ต๋าย หมายจะจับต้องจื้อตั๋วสำรองมีไว้ เกยอ่านอย่างป้อนุช สิงห์แก้วเนี่ยก็แม่นโลเนาะ ตี้ต๋ายไปหันของกิ๋นของตาน ไปหันใส่ปี้ใส่น้องตี้ว่าตกมรณะ อันนี้มีแหมลายนึ่งนี่ จื้อลำลองมีไว้ จะยมพิบาล ก็เอาสามไม้สามง่ามไขว้เกิดพลาง ว่าปิ๊กไปก่อน บ่เถิงจักสัน นี่ อันนี้จะเล่าหื้อฟังว่า มีเรื่องคนต๋าย นี่ จื้อว่าแม่เนี่ยนะ คำมาอี้จ้ะฮะ เนาะ ไปก่อนบ่เถิงตี้ต๋าย มา บ่เถิงจักสัน ตั๋วสูมันยังกิ๋นบ่ได้ อายุขัยบ่หมดจักได้ ลงไป ลงไปเดี๋ยวนี้ เหมือนเรื่องเล่าขาน ก๋านตานเก่าจี้ เรื่องของแม่ป้าคำมา เปิ้นต๋ายลับลวด จิตพวด จิตลวดไปหา ของตานนานา ตี้เขาได้สร้าง แม่ป้าคำมาเนี่ยเปิ้นเป๋นแม่ก๊ากล้วยเนาะ นี่นะ เปิ้นเล่าว่า ตี้ตั๋วได้สร้างแม่เป๋นแม่ก๊ากล้วย ต๋ามกาดกล่าวอ้าง บ่ได้เดินตางไปวัด เต้าแต่ใส่บาตรทุกวันเคร่งครัดนะ บ่ได้ไปวัดแต่ใส่บาตรตึงวันนะ เมื่อหันตุ๊เจ้าเดินมา ก็ยกมือไหว้ขึ้นตังไหว้สา ปิดกล้วยออกมาสามแก่นเต้าอั้น แก่นงามไว้ขายเก็บเงินเข้าบ้าน มันก็ได้ตานเต้านั้น กล้วยดิบหน่วยเขียว มันก็เฟื่อฟั้นใส่บาตรจั้นๆ ทุกวัน ล่วงอายุ 60 รอดทัน หลับเหมือนฝันไป ตั๋วต๋ายเหี่ยงคว่ำ ก็ทำบุญตั้งแต่อายุ 30 นะ เป๋นแม่ก๊ากล้วยเนาะ เต้าอายุ 60 ตลอดตี้ผ่านมา แม่ป้าคำมานี่ก็ทำบุญนะ กล้วยได้งามๆ เก็บไว้ขาย อันตี้บ่งามก็หันตุ๊เจ้าเดินมาก็ปิด สาธุ นิมนต์เจ้าใส่บาตร อี้โล กล้วยดิบเหีย เอ๊ะ ตังป๋ายนี่เหี่ยว เหี่ยวเหีย อี้โล ใส่บาตรข้องล่อง น้ำก่ำใส่ หยังก่ำใส่ เอาไปอุกเอาเด้อตุ๊ลุง อี้โล ตึงจะสุก เอ๊ะก้า ตั๋วก็ต๋ายก่ะ นั่นน่ะหลับเหรอ ก็นั่นก็ปิ๊กเข้าบ้านเข้าจองมาเวลาค่ำ วันนั้นกิ๋นข้าวแลงแล้วปุ๊บก็ไปหลับ หลับก็เหมือนฝัน ฝันก็เหมือนหลับ อี่ป้ออี่แม่ ลองฟังไปเน่อ หลับเหมือนฝันไป ตั๋วต๋ายเงื้องคว่ำ ไปเถิงศาลาเก๊าห้องจอดจ๋ำ หลังหลวงสูงงามองค์โถ้ง หันของตานตะโกะตะโก้ง มีจื้อมากหน้าถมไป นางก็นึกจื้อ ใผว่าเป๋นของใผ ตึงญิงตึงจาย ป๋นกั๋นอยู่หั้น นางหิวกระหาย ก็ไปต่อคัน จะขอของตานและน้ำ ขอแห้งขอฝง ประสงค์จิ่นล้ำ หมายจะกิ๋นกำน้ำลง มีคนเฝ้าไว้ เอ๊กใส่จงจง เฮ้ย อย่าไปกำ อี้โล หื้อโป่งวางตำ อย่ากำไปใด จะไปยุบ จะไปกำ ของนั้นเปิ้นมีเจ้าจื้ออยู่หั้นน่ะ สูนี่บ่หัน แต่ข้าฮู้หมดเป๋นของใผ บ่หื้อหัน เป๋นของเปิ้นตาน สูกิ๋นได้ บ่ใจ้ของสู ถ้ากิ๋นไปนี่เป๋นไฟ เป๋นถ่าน เป๋นทราย เป๋นหินฮ้อน ลวกคอลวกตี๋นมึงเฮ้ย ลองเจีย ลองพะเนาะ หยาบ คำมาก็ซัวะ กะอี่ป้ออี่แม่ นี่ หื้อป๋งวางตำ อย่ากำไปได้ จื้อเปิ้นมี สูจะฮ้อนไหม้ ก๋ายเป๋นหินทรายเหมือนนั้น บ่ใจ้ของสู อู้ไปหลายจั๊น ข้าหิวอยากข้าวเหลือแฮง ข้าอยากข้าวเจ้า อยากข้าวอยากน้ำขนาด ละของข้ามีไหน จื้อข้ามีไหน เฮโล ข้าหิวอยากข้าวเหลือแฮง อันไหนของข้า เซาะหาแสวง ปอแสดงหื้อหันจิ่มเจ้า จ่าคนนายตี้เขาอยู่เฝ้า จื้อมีสำเนาติดไว้ กล้วยดิบก๋องกั๋น แม่นจริงเน่อไท้ ยังกิ๋นบ่ได้เตื้อกา หั้นน่ะ กล้วยหั้นน่ะ ของสู กล้วยดิบตึงนั้นน่ะ ก๋องกั๋นหั้นน่ะ อย่างดอยอย่างเขาหั้นน่ะ แต่เป๋นของสูละนี่ กิ๋นได้นะ เยียะหยังเจ้า หื้อเจ้ากิ๋น เพราะสาเหตุหยัง สูบ่ใจ้เถิงตี้ต๋ายแล้ว พ่างมาเยียะหยัง อายุ 60 อยู่ เอ้ ปู๊น แหม 15 ปี๋ปู๊น สูจะได้ปิ๊กมาแหม ปิ๊กไป ปิ๊กไป อีโล เอ็กไซต์เต้าอั้นก็สะเด็นกะอี่ป้ออี่แม่ สะเด็นนังเลยสะดุ้งนี่ เน่อ กล้วยดิบก๋องกั๋น แม่นจริงเน่อไท้ ยังกิ๋นบ่ได้เตื้อกา ยังบ่เถิงตี้ พ่างมาหยังหา ออกจากศาลานี้ไปดังอี้ สุดเสียงคนจายตี้ด่าแต่กี้ เหมือนมีฤทธีเตจะ นางก็ตกใจ๋สะดุ้งตื่นยั่ว ลุกนั่งก๋างบ้านตันใด เป๋นเวลาแลงมาปอสาย ลูกหลานญิงจายล้อมหลังล้อมหน้า อ๋อ ลูกอี่ป้ออี่แม่ หลับ กิ๋นข้าวแลงแล้วหลับวันนี้ ไปตื่นแหมกำ แลงแหมวันบ่ลูก ลูกหลานญิงจายล้อมหลังล้อมหน้า ไห้กั๋นสานัง เปลี่ยนครัวเปลี่ยนผ้า เขาได้ตื่นมาเหมือนนั้น เต้าแป้งติดหน้าติดต๋าใส่ครัวใหม่ละหมด โอ้ เป๋นศพพอห้างละ โอ้ ลูกนั่งมันก็ฟังกั๋นนะกั๋นเนาะ นี่ ตื่นมาเมื่ออันหลับไปคืน กับวันจะจันทร์ ฮู้คิงว่าต๋ายลืมไป มาอู้ปี้น้องเปื้อนป้องใส่ใจ๋ สิ่งตี้หันในความต๋ายแต่กี้ หื้อเร่งทำบุญ นับตั้งแต่นี้สิ่งอันได้มีตานไว้ แต่ก่อนมาหลังตั๋วยังแม่ไท้ ตานกุ้ยใส่บาตรยอเกณฑ์ มีแต่เต้านั้นแม่ต๋ายไปหัน อย่าได้ก่อเวรสร้างบุญรีบสร้าง ยกเอาบรรยายมาไขกำอ้าง เมื่อจิตเฮายังบ่ละเน่อ หื้อหมั่นทำบุญ ก็หนุนสรรพะเน่อ ปี้น้องเจ้าอ้าวอา เมื่อม้วยมิดจิตดับหลับต๋า จะได้ปบปะศาลาเก้าห้อง คือตางสวรรค์วิมานเตียงตอง แบกเข้าตุงสามหางไป จบข่าวสารกำวานจ้องจ้อง ปุ่งทำนองเต้านี้ เอวังก่อนละนายเฮย จบ อี่ป้ออี่แม่ แม่ยายพิมพ์ แม่ยายสมจิต กับโยมแม่หยังหาหมู่เปิ้นโทรเข้ามา ใค่ฮู้ ก็ฮู้ต๋ามความประสงค์นะ ตุงสามหางคือหยัง แล้วถุงข้าวดวนคือหยัง อี่ป้ออี่แม่ได้ฮู้ได้เข้าใจ๋ เป๋นอย่างใด อี่ป้ออี่แม่ได้ฟังแล้ว ได้เข้าใจ๋เหตุผลของก๋านตาน ก็ตุงสามหางคือหยัง อนิจจัง ทุกขัง อนัตตา เปรียบเสมือนวิญญาณตี้เฮาเกิดมา ต๋ายไปก็ติดไม้แซ่ไปต้องก้อง ต้องก้อง เปิ้นนำไปปักป๋าหิ้ว ตุงสามหางน่ะ กระถกของข้าวดวนแบกไปตวยกั๋นหั้นลูก เดี๋ยวนี้บ่ใค่มีนะ ตังในเวียงนะ ตังบ้านเฮาจะมีอยู่ บ้านเฮานี่จะคนแบกตุงอัน สะปายถุงข้าวดวนอัน ย่างกั๋นไป ในเวียงนี่เปิ้นจะใจ๊ฮีตบักสมัยใหม่ เปิ้นก็จะมีความตี้ว่าใจ๊สัปเหร่อ ก็ใจ๊อะหยังก้าเนาะ สาธุ โยมแม่พิมพ์ สาธุ เจริญพรเน่อ เจ้า สาธุ โอ้ เข้าใจ๋จัดดีละเน่อ สาธุ ได้เข้าใจ๋แล้วเนาะ ก๋านกิ๋นก๋านตานนี่มันจึงสำคัญแต๊น่ะเนาะ โอ้ เฮาห่อข้าว วันเฮายังกิ๋นข้าวสามคาบนี่แหม เฮาบ่ได้กิ๋นคาบไหนเป๋นวิวิตวามหวาน นั่นวันกิ๋นละคาบนี่ก็ยังตุ๊เจ้าเหมือนกั๋นน่ะเนาะ ตั้งใจ๋ฟังดีตึงบ่ดิ้นบ่ต้วงนี่ เอ้ย โอ้ สาธุ สาธุเน่อ เออ น่ะ สร้าง อาจ๋ารย์ สาธุนะ ใค่ติดธรรมเต๊อะ บ่ฮู้จะเอาไปหื้อจะใด เออ ไว้หั้นเต๊อะแม่ ปะกั๋นได้ก็ถวายกั๋นได้เนาะ ว่ากั๋นเนาะ มีก๋านมีงานหยังครับ มันแม่แก้วไปละ แม่พิมพ์จะฝากไปเด้อ สาธุ ได้ก่ะโยมแม่ เจ้า สาธุเน่อ อนุโมทนาเน่อนี่ เจ้า เจ้า เข้าใจ๋จ้า ดีอะ เจ้า สาธุ สาธุ จ้า อันนี้โยมแม่พิมพ์เปิ้นได้ขอไว้เนาะ ก็ได้ความเข้าใจ๋เนี่ย ในน้ำในธรรมน่ะ กำข้าวมันจะมีกติสิ่งจะเอามาเล่นหรือเอามาปอกปอ ความมัวเมาหลงใหลในสิ่งในเสียงน่ะ ฟังตี้สอนใจ๋ก็มี สอนธรรมก็มี อี่ป้ออี่แม่ มันอยู่ในก๋านหั้นหมดเนาะ สาธุ เจริญพร ใช่ จ้า สาธุ แม่บัวลอย บ้านของตำบลปากท่อ อำเภอแม่สวยเจ้า สาธุ แม่สวย ชัดเจนเนาะแม่เนาะ ชัดเจนดีเจ้า เออ เกือบจะบ่ตันแล้ว กิ๋นข้าวแล้วลูก แล้วเปิดวิทยุได้ยินก็ดี เออ ได้เกิ่งได้ก๋างพอดีก่ะ เจ้า เออ ได้เกิ่งได้ก๋างพอดี ได้ยินอยู่ ได้ตังค์เปิ้นจ่ายไป ได้หันของกิ๋นของตานอยู่เจ้า เออ สาธุ สาธุ เจ้าจะตานของดีๆ แล้วเนาะ เนาะพระครูเหย เออ ตานได้แม่ ขนาดปะนะ ตานสิ่งตี้เฮากิ๋นน่ะ ของดีๆ แล้วเนาะ ช่วยหอมเป๋นวีเป๋นวี ไปในขันตานเจ้านะ เปียไปหั้นแม่นะ กะกำหนดไว้ ฟ้าอยู่เนาะ โอ้ มันตึงได้อีแม่ จากตี้เหลือไว้ เฮาก็ได้มาปะแหมจาดดู มันจะเป๋นทุนไว้หื้อเฮาเนาะ เออ นั่นน่ะ สาธุเน่อ เป๋นสาระเดียวตี้ลูกตี้หลาน ตานไหนก็ไปตานน้อย ตานน้อยเนาะ มัน สาธุเน่อแม่เน่อ ขอบคุณเจ้า สาธุ อ๋อ โยมแม่ตังแม่สวยเปิ้นเนาะ อันนี้โยมแม่ศรีวรรณแม่นก่อ เออ หลุดไปเถิงกู่ ตะกี้หันโยมแม่ศรีวรรณบ้านก๋างโต่งก็โทรเข้ามาเนาะ โทรเข้ามานี่ละเฮ้ย สาธุโยมแม่เน่อ สาธุ สบายดีนะแม่เนาะ สบายดีนะเจ้า อ๋อ ฮ้อนเนาะวันนี้เนาะแม่เนาะ เจ้า อ๋อ เออ ฟังเข้าใจ๋ดีเจ้า สาธุเน่อ เป๋นฮู้เจ้า เออ น่ะเป๋นมรณสติ เพราะว่าแม่ก็บ่ฮู้เจ้า นั่นน่ะเป๋นมรณสติ แม่ คนเฮามันตึงเป๋น คู่คนต๋ายคู่คนน่ะ เฮามีสติไว้ เฮาจะบ่หลงหมู่นี้นะ จิตจะบ่หลงฮ้องเน่อ เปิ้นตึงว่าตางตี้มีข้าวตอกดอก นั่นเนาะ นั่นเนาะ สาธุเน่อ สาธุเจ้า พระอาจารย์เจ้า สาธุโยมแม่ตังนาแจ้แม่เหมาะเนาะ จ๋ำได้จัดดีเนาะ เออ ได้กะ อาจารย์ แต่ว่า เออ วันซืน วันตี้ 26 ไปเตศน์ ตั้งแต่วันตี้ต๋อนแรกขึ้นมาแล้วอะ เออ เนาะ บ่าเดี่ยวนี้ เออ ตั้งใจ๋ดี วันตี้ 26 นั่น อัน ก๋ำลังใจ๋เน่อ วันตี้ 26 ไปเตศน์ บ้านนั้นขวางม่วง เขาคนใค่หัวกั๋นนะ โอ้ ตี้บ้านขวางม่วง ขวางม่วงแม่เหมาะกั๋นมา เออ เปิ้นมีงานหยังนะ ศพตุ๊เจ้าน่ะมา ศพตุ๊เจ้า อ่าฮะ โอ้ ตุ๊ ถ้ามีอย่างวันหน้าโทรหา จะมาได้กูแก้เนาะ นั่นน่ะแม่ สาธุเน่อ สาธุ สาธุ เออ เจ้า สาธุ ไหว้สาเจ้า สาธุ โยมแม่ยายแก้ว ตะคืนฝันหันหาเด้อ ตะคืนฝันหันหาเด้อ โอ้ ฝันหันหาน่ะ ฝันหันว่ายายมาวัดนี่ แล้วก็มา โอ้ หยังมาแอ่วหากั๋น ยังบ่บอกอีกแล้ว ใค่หัวอีกว่ะ อ๋อ ฝันหัน บ่ได้โทรหากั๋นเมินจ้ะ มันบ่ได้โทรหากั๋นเมินนะกะ อันนั้นก็ แล้วเตี้ยยุ่มได้ก็โทรมา คนนี้มันโทรมานี่เมิน เออ ก็จะโทรไป วันนั้นจะโทรไป ก็กั๋วอาจ๋ารย์มาอยู่ กระตึ้มได้อยู่ แต่แม่เหย้ายัดตะคริวนะ ใช่กั๋นน่ะ เลยลวดโทรไปหาตุ๊เจ้าว่าถูกต้องเนี่ย เออ อาจ๋ารย์นะบ่ อันแผ่นดินไหวกั๋วก่อมันนะ โอ้ กั๋วจะได้บ่นั่งไห้ อยู่คนเดียวละอ่อนกับหมากั๋นสักคนกับเตี้ย ก็นึกว่าเมาหัวกั๋น เพราะแล้วว่าจะหล่นกั๋นนะ มันน้ำบุญหล่นกั๋นเหรอ หยอบนั่ง เออ เมากะ เออ แม่ก็นั่งอยู่แน่ก็ฟื้นมาแม่ก็ลุกไปไหนสักทีอะ น่ะก็ เออ โอ้ บ่นั่งไห้ พอละอ่อนกับหมาเข้ามากั๋นสักคนเตี้ยมาหาเจ้าเนาะ นั่นน่ะ เถิงเวลาเขาเนาะ นั่นน่ะ ในเวียงตี้มันโล่ง บ่ายโมง ในเวียงตี้มันโล่ง มันจะสะเทือนนัก ไอ้แม่ ตังเฮานั้นเป๋นดอย มันก็สั่นได้เนี่ย มันบ่เหมือนเวียง เวียงนี่ฮอลุจะหลายตี้เนาะ โรงบาลโรงเบิน โอ้ ได้ยินดูโรงบาลลำปาง ตึงคนไข้ ตึงหมอ ลากกั๋นมาผ่าตัดก๋างปะเล็งไปก็มี ล่ะ วันนี้แม่เปิดอันโทรศัพท์ผ่อเนาะ โอ้ เปิ้นเอาคนออกจากตี้อัน นั่นน่ะ นั่นน่ะ ตึกล่มมันน่ะ นั่นน่ะ สาธุนะแม่เน่อ ผ่อเปิ้นเอาออกมาห้าคนเจ้า สาธุนะ เวลามันก็ได้ นี่นะ สาธุ โอ้ ตานอันใดก็ได้กิ๋นอันนั้นเนาะ นั่นน่ะแม่ ค่ะเนาะ ตานกล้วยดิบก็กิ๋นกล้วยดิบเนาะ นั่นน่ะ ก็เธอขี้แค้นหมดอะ สาธุนะ นั่นน่ะ แม่ เจ้า นั่นน่ะ แม่เป๋นก๋ำลังใจ๋เน่อ สาธุ